އައްސަލާމު ޢަލައިކުމް. ހިރިގާ އަނެއްކާވެސް މި ހުކުރު ދުވަހު އަހަރުން ބައްދަލު މި ކޮށްލެވުނީ އެއްބަސްވެ ދެބަސްވަމާގެ މުޅިން އާ އެޕިސޯޑަކާއެކު. މި 22 ވަނަ އެޕިސޯޑާ ހަމަޔަށް އަހަރުން އާދެވިފަ މިއޮތީ. މިވަރަށް ވިއްސާރަ އެހެން ހިރިގާ އަހަރުންނަށް މި ވަރަށް ސަކަރާތް ވަނީ. ޖޫން ޖުލައިގެ ވިއްސާރަޔަށް މި ކުރިމަތިވަނީ. ކުރިމަތި ވާއިރުގަ މި ރާއްޖޭގެ ސިޔާސީ މައިދާނުން އަހަރުންނަށް މި ފާހަގަވަނީ މި އަނެއް ވަރަށް ހަމަ ޖޫން ޖުލައިގެ ގަދަކަމުގައި މި އޮތީ. ދެން އޮތްއިރުގަ މި އެންމެ ބޮޑަށް މިހާރު ދެކެވޭ ޓޯކް އޮފް ދަ ޓައުން ގޮތަށް މިއޮތީ އެމްޑީޕީގެ ޗެއާޕާސަންގެ އިންތިހާބު ކުރިއަށް މިއަށް. ދެން އިންތިހާބުގެ ފޯރި ހަމަ މިހާރުވެސް ވަރަށް ގަދަކޮށް މި ފެންނަނީ. ދެން މި އެޕިސޯޑުގަ މި އަހަރުންނާއެކު އެބަ ބައިވެރިވޭ މި ވަރަށް ހާއްސަ ބޭފުޅެއް. އެއީ ޗެއާޕާސަން ކަމަށް ވާދަ ކުރައްވާ އެއް ބޭފުޅާ، ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު. ރައީސް ވަރަށް ބޮޑަށް މަރުހަބާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، ތިބޭފުޅުންގެ ޕްރޮގްރާމް މެދުވެރިކޮށް އަޅުގަނޑަށް ރާއްޖޭގެ ރައްޔިތުންނާ ވެސް އަނެއްކާވެސް ބައްދަލުވުމުގެ ފުރުސަތެއް ލިބުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނަޝީދު، މިހާރު މި ތިބޭފުޅުން އެބަ ހުށަހަޅުއްވާ އަނެއް މި ގާނޫނު އަސާސީއަށް ގެންނަވާ ބޭނުންވާ ބަދަލުތަކެއްގެ ވާހަކަ. އެ ބޮޑު ބަދަލެއް މި ވިދާޅުވަނީ. އެ ބަދަލުގަ ދެން ބައި ފާޑުކިޔުންތަކާ އެއްކޮށް ކަންނޭނގެ ތިބޭފުޅުން މި ވިދާޅުވަނީ އެ ސުން ކަރުދާހެއް. މާނައަކީ ޓޭބަލަށް ޑޮކިއުމެންޓްތަކެއް ގެނައީ. ދެން މީގެ މި ދައުލަތުގެ ވެރިޔާއާ ސަރުކާރުގެ ވެރިޔާ މި ވަކިން އޮތުމުގެ ބެހޭ ގޮތުން އޭގެ އެއް ޕޮއިންޓް އެބަ ފާހަގަކުރައްވާފައި. ދެން މި ރާއްޖޭގެ ކުރިން ހަމަ ތަޖުރިބާ ކުރެވިފައި ކަމެއް ނޫންބާއޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މީގެން ތި ހާސިލު ކުރައްވަން ގަސްތު ކުރައްވާ މަޤްޞަދަކީ ކޮބައި ނޫނިއްޔާ ތި ދެ މިސާލަކަށް މީގެ ކުރީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލާ ތިބޭފުޅާ އެއްކޮށް މި އަނެއް މި ކެމްޕޭން މި ކުރައްވަނީ. ދެން އެ ދެބޭފުޅުންގެ މެދުގަ އެ ކޭކު ބެއްސެވުމުގެ ފޯމިއުލާއެއްގެ ތެރެއިން ފޯމް ކުރުވާ ކަމެއްބާއޭ މީ؟ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ތިބޭފުޅުންނަށް ފާހަގަވެފަ ވާނެހެން ޒަމާނުއްސުރެ ފަށައިގެން އަޅުގަނޑުގެ ސިޔާސީ ފިކުރެއް އެއީ، ޚިޔާލެއް އެއީ، ދެކޭ ގޮތެއް އެއީ، ދައުލަތާ ސަރުކާރާ ވަކި ކުރުން. މިހާރު އަމަލު ކުރަމުން މިދާ ގާނޫނު އަސާސީ ތިން ބާރު ވަކި ކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ. އެކަމެއް ނުވި. ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އިންތިހާބު ވަޑައިގަންނަވާ ޕާޓީއަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ވަރަށް ބޮޑު އަޣުލަބިއްޔަތެއް ލިބިގެން ދަނީ ކޮންމެ ފަހަރަކުވެސް. މިހެން ލިބުނީމާ ޝަރީއަތްވެސް އެ ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ނުފޫޒުގެ ތެރެއަށް. އަދި މިނިވަން މުއައްސަސާވެސް އެ ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނުފޫޒުގެ ތެރެއަށް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން އެއިރުގަ ކުރާން އުޅުނު ކަންތަކެއް ނުވިހެން، ތިން ބާރު ވަކި ކުރެވޭ ގާނޫނު އަސާސީއެއް ނުލިބުނުހެން. ދެން އެހެންނަމަވެސް ގާނޫނު އަސާސީން ވަރަށް ބައިވަރު ކުރިއެރުންތަކެއް އިނގޭތޯ. އަޅުގަނޑު ވެސް ފާހަގަކުރަން އެ ކުރިއެރުންތަކުގެ ވާހަކަ. އެއީ އިޖްތިމާޢީ ރައްކާތެރިކަން، އިޤްތިޞާދީ ތަނަވަސްކަން، އަދި އާއިލާތަކުގެ ތަނަވަސްކަން ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ހަމަ އެއާ އެކީގަ ވަރަށް ބައިވަރު އުމްރާނީ މަސައްކަތްތަކެއް، އިންފްރާސްޓްރަކްޗަރ މަސައްކަތްތަކެއް ވެސް ރާއްޖޭގެ އެތައް މިތާގަ ކުރެވިއްޖެ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހީވަނީ މި ގާނޫނު އަސާސީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބުނު ކުރިއެރުމެއް. ދެން އެހެންނަމަވެސް މިއަދު އައިސް އަޅުގަނޑުމެން 18 އަހަރު ފަހުން ބަލާލާ އިރުގަ މީގަ އެބަހުރި ބައިވަރު ގޮންޖެހުންތަކެއް، ޗެލެންޖެސް އެބަހުރި މި ގާނޫނު އަސާސީގެ. އަދި ޝަކުވާތަކެއް ވެސް ވަރަށް ބައިވަރު އެބަހުރި އުފެދިފަ. ދެން އެހެންވީމަ މީ ވަގުތުކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަނެއްކާވެސް އަލުން އަނބުރާ ބޮޑު ބަދަލަކަށް އަޅުގަނޑުމެން ދިޔުމަށް. ދެން ތި ވިދާޅުވާހެން ސަރުކާރާ ދައުލަތާ ވަކި ކުރެވޭތޯ ބެލުން. އެއީ ޕާލިމެންޓްރީ ސިސްޓަމެއްގެ އުސޫލެއް. ދައުލަތުގެ އެންމެ މަތީ ވެރިއެއް ހުރެފަ، ސަރުކާރުގެ އެންމެ މަތީ ވެރިއެއް. ދިވެހިރާއްޖޭގަ ވެރިކަން ހިންގާން ފެށީއްސުރެ، ތާރީޚުން އިނގުނީއްސުރެ ފަށައި، ދެން އެއީ ބަލަންގަ ކޮއިމަލާއިއްސުރެ ފަށައި މިއަދާ ހަމަޔަށް އައިއިރުގަ ތި ކިޔުއްވާ ރިޔާސީ ނިޒާމެއް ރާއްޖެއަށް ލިބިފަ އޮތީ މަދު ދުވަސްކޮޅު. ރައީސް މުހައްމަދު އަމީންގެ 9 މަސް ދުވަސް، ދެން 61 އިބްރާހިމް ނާސިރުގެ ދެވަނަ ޖުމްހޫރިއްޔަތު މިއަދާ ހަމަޔަށް ލިބިގެން މިދަނީ. އެ ކުރީގަ ހިނގި ހުރިހާ ރަސްކަމެއް ހިނގާ ދިޔައީ ރަސްގެފާނު ހުންނަވާފަ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ. ދެން ރަސްގެފާނުގެ ރަންނަބަނޑޭރިއެއް ހުންނަނީ ސަރުކާރުގެ ކަންކަން ހިންގުމަށް. ދެން މިދަންނަވާ ރަންނަބަނޑޭރިއަށް ބައެއް ގައުމުތަކުގެ ޗާންސެލާ ވެސް ކިޔާ، އަނެއް ބައި ގައުމުތަކުގެ ބޮޑުވަޒީރު، ޕްރައިމް މިނިސްޓަރ ވެސް ކިޔާ، ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރުގެ ގޮތުގަ ފާހަގަކުރެވޭ. ދެން އަރަބި ގައުމުތަކުގެ ވަޒީރުލް އަޢުޡަމް ވެސް ކިޔާ. މައިގަނޑު މީގެ މަފްހޫމަކީ، ޕްރިންސިޕަލަކީ ދައުލަތާ ސަރުކާރާ ވަކި ކުރުން. ދައުލަތުގެ ވެރިއެއް އެބަ ހުންނާން ޖެހޭ މުޅި ދައުލަތުގެ. ރަމްޒީ މަގާމެއް ނޫން. ރަމްޒީ އެއް ދަރަޖައަކަށް އަނެއްހެން ބަލާއިރުގަ ވަރަށް ބޮޑަށް ރަމްޒީ އެއީ ހިންގުމުގެ ބާރެއް ނުލިބޭތީވެ. ދެން އެހެންނަމަވެސް، ގާނޫނު އަސާސީ އަޅުގަނޑުމެން ފައްކާ ކުރަމުން އަންނައިރު، ބަދަލު ކުރަމުން އަންނައިރު، ދިވެހި ރާއްޖެއަށް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ އެބަ ވިސްނަން. މިހާރު މިސާލަކަށް ފުލުހުންނާ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާއަކީ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާއެއް. ނުވަތަ އަދި ޓްރެޝަރީގެ ކޮންމެސް ކަންތައްތަކެއް ވެސް ބެލެހެއްޓިދާނެ. ހުންނާނެ ދައުލަތެއް އެކީގަ ހިފެހެއްޓުމަށް ބަލަހައްޓަން ޖެހޭ ކަންކަން. މިއަދު މިސާލަކަށް އަޅުގަނޑު މަޖިލީހުގެ ރައީސްގެ ގޮތުގައި ހުރީ އިނގޭތޯ. ކޮވިޑުގެ ބޮޑު މައްސަލަތަކުގެ އަޅުގަނޑުމެން އުޅުނު އިރުގަ ވެސް ރައްޔިތުން މަޖިލީހުގެ ކޮންމެސް ދާއިރާއެއްގެ މެމްބަރެއް އަތް ހިއްލާފަ ބަނދަރުގެ ފާކަރީގެ ވާހަކައެއް ނައްޓާނުލެވޭ. މި މުޅި ދުނިޔެ މިއޮށް ނިމޭނީ ކަމަށް ބައިވަރު މީހުން ދެކިގެން އިންސާނިއްޔަތު ގެއްލެނީ ކަމަށް މި ދެކެނީ. ހަމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދާއިރާގެ ބަނދަރު، އޭގެ ފާކަރި. އަޅުގަނޑު މި ހިތަނީ މުޅި ރާއްޖެ ތަމްސީލް ކުރާ ބަޔަކު އެބަ އުޅެން ޖެހޭ. ސެލްފް އިންޓްރެސްޓާ އެކަހަލަ ކަންތައްތަކުގެ ފިޔަވާ. އަޅުގަނޑު ހީވަނީ މި ކާމިޔާބު ބަދަލަކަށް ވާނެހެން. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ، މިހާރު މި ލިބިފަ މިއޮތް ކުރިއެރުންތަކުގެ މައްޗަށް ބިނާ ނުކުރެވިއްޖެ ނަމަ، ލިބިފަ ހުރި މިންވަރު ކައްސާލުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިހާރު ގާނޫނު އަސާސީ އެއަށް ބޮޑު ބަދަލެއް ގެންނަ ވާހަކަ ދައްކަވާއިރު، އޭގެ ހުންނާނެތަ މި ގާނޫނު އަސާސީ މި ބުނަނީ އެއްދެލިގަނޑެކޭ ކިޔަންވާނެ ދެއްތޯ؟ ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ މި ނިޒާމް ބައްޓަންކޮށްފަ މިއޮތީ ވަރަށް ބޮޑަށް ޕާލިމެންޓްރީ އުސޫލެއް ގޮތަށް ޕާލިމެންޓުން މުޅި ގަވަރން ކުރާ ނިޒާމެއް ދެއްތޯ؟ އެ ބާރު ކެނޑޭކަހަލަ ގޮތަކަށް ވާހަކައަކީ މި އެޑްހޮކްކޮށް މި ވަކި ވަކި މާއްދާތަކެއް ވައްދާފިއްޔާ އެ މައްސަލަ ނުކުންނާނެ ބައެއް. ނުކުންނާނެ ވަރަށް ބޮޑަށް. އެހެންވެ މުޅި ގާނޫނު އަސާސީއަށް އެބަ ބަލާން ޖެހޭ. އެހެންވެ ޚާއްޞަ މަޖިލިސް އެއްކުރުމުތޯ؟ ނޫން، މިއަދުގެ ގާނޫނު އަސާސީގެ މި ޚާއްޞަ މަޖިލީހެއް ނުކުރެވޭ. ގާނޫނު އަސާސީ ބަދަލު ކުރަން ޖެހޭނީ މިހާރު މިއޮތް ގާނޫނު އަސާސީ ބަޔާންކޮށްފަ އޮތް ގޮތުގެ މަތިން. އެހެންވީމަ ޚާއްޞަ މަޖިލީހެއް ނުކުރެވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ 60 ތިންބައިކުޅަ ދެބައިން އެކަން ކުރަން ޖެހޭނެ. ރައީސް، މިހާރު ދެން ވަރަށް ބޮޑަށް ހަމަ ކުރީގެ ބަރުލަމާނީ ނިޒާމްގެ ވާހަކަ އަބަދުވެސް ރައީސްގެ ފިލޯސޮފީގަ އޮންނަ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ. މި ފާހަގަވަނީ އެ ރައްޔިތުންގެ ފަރާތުން ނޫނީ މިތިބަ ޕޮލިސީގަ މިތިބަ މި ޑިކްޓޭޓް ކުރާ މި އޯލްޑް ގާޑް ޕޮލިޓިކްސުން އެޔަށް ޖާގަ އެބަ ލިބޭ ބާވޭ، އެ ސިނާޖީ އުފެއްދޭނެ ބާވޭ އެކަން ކުރަން. މިސާލަކަށް އެ ސިނާޖީ ނޫފެއްދިއްޖިޔާ ދެން ކިހިނެއްތޯ ވާނީ؟ އަޅުގަނޑު މިތަނަށް ކިޔާފަ ތިނީ އުފެދިގެން. އުފެދިގެން އަޅުގަނޑު ކާރީގަ މިތަނަށް އަންނަން ވިދާޅުވެތީ. އަޅުގަނޑު ނުފެދޭނެ. މުޅި ރާއްޖެ އެބަ ކެކިއަރާ. ހަމަ އެންމެން އެއްއަޑަކުން އެބަ ބުނޭ ބަދަލެއް ބޭނުމޭ. އަޅުގަނޑަށް ގެތައް އެބަ ފެނޭ. އަޅުގަނޑު މި އިންނަނީ ގެޔަކު ނޫން. އަޅުގަނޑު އެފްރިކާއިން އައި ފަހުން އަދި ހުއްޓާ ނުލަން ހަމަ އެއްރަށުން އަނެއްރަށުން އެއްގެއިން އަނެއްގެއިން މިދަނީ. ތަނަވަސްކަން ވެސް އެބަ ހުރި، ކުރިއެރުން ވެސް ލިބިފަ ހުރި، އެކަމު ދަތިތައް ވެސް އެބަ ހުރި. މިހާރު ބައެއް ދަތިތަކުގެ ތެރޭގަ ވަރަށް ކަންބޮޑުވާ ކަންކަން. އަޅުގަނޑު ފާހަގަކުރަން ރަށްރަށް އުވެމުންދާތަން. ވަރަށް ބައިވަރު ރަށްރަށުގެ މިހާރު ގްރޭޑް އެކެއް ނެތް. ދެން މިއަންނަ އަހަރު ދޭއް ނޯންނާނެ، އަނެއް އަހަރު ތިނެއް ނޯންނާނެ، ދެން ރަށެއް ނޯންނާނެ. ހަމަ މި ހުރިހާ އެންމެން ޖަމާ މި ކުރަނީ މާލެ ސަރަހައްދަށް. އެހެންވީމަ މި ރާއްޖޭގެ ރަށްތަކަށް ދެން ދިރޭ ރަށްތަކެއް ވެސް އެބަ ހުރި. އިނގޭތަ؟ އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމުން އަޅުގަނޑުމެންނަކަށް ނުހޯދުނު އެ ކާމިޔާބެއް މި ރަށްތައް ބާރު މިނުގަ ރަށްރަށުގެ އިޤްތިޞާދެއް އުފައްދައިގެން އެ އިޤްތިޞާދު ބާރަށް ގެންދާނެ. ދެން ބޮޑު ބަދަލުން ކޮބާ؟ މިސާލަކަށް ތިކަމާ. ބޮޑު ބަދަލުން އަޅުގަނޑުމެންނަށް ފެނުނު ގޮތުގަ މިސާލަކަށް ގާނޫނު އަސާސީގެ ސަބަބުން މި ލާމަރުކަޒީ ނިޒާމް އޭގެ ގޮތުގަ ހިނގާ ނުގަތީ. އަދި ގާނޫނުތަކުގެ ސަބަބުން އަދި ވެރިންގެ ވެސް ސަބަބުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދީފަވާ ކޮޅެއް ނެތް ކޮޅަށް ލިބިދީފަވާ ބާރުގެ ސަބަބުން. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ގާނޫނު އަސާސީ އަޅުގަނޑުމެން އެއަށް ކިޔަނީ މުޒާހަރާ ގާނޫނު އަސާސީ. އެ މުޒާހަރާ ކުރިކުރީނުން ލިބުނު ގާނޫނު އަސާސީއަކަށް ވާތީވެ. މި ގާނޫނު އަސާސީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތައް ދޫކޮށްފަ އެވަނީ ރައީސް މައުމޫނަށް މަޖުބޫރުވީ ކުޑަކުޑަ މިންވަރަކަށް. އަޅުގަނޑުމެންގެ ފިއްތުންތަކުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތައް. އާދެ، ހައްގުތައް ގާނޫނު އަސާސީގެ ވަރަށް ސާފުކޮށް ލިޔުނު. އެއްވެ އުޅުމުގެ މިނިވަންކަން، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން، ސުލްހަވެރި ސިޔާސީ ހަރަކާތް ހިންގުމުގެ މިނިވަންކަން، މި ހައްގުތައް ރަނގަޅަށް ބަޔާން. އެކަމު ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރުތަކެއް ކުރިއެކޭ ނޫން ގާނޫނު އަސާސީގަ ހަމަ އެ އޮތް މިންވަރަށް މި ގާނޫނު އަސާސީގެ 121 ވަނަ މާއްދާ އަޅުގަނޑު ހަނދާންވަނީ އޭގެ ޅަވިޔަނީގަ ލިޔެފަ އެ އޮތް ހާ އެއްޗެތި. އޮތީމަ ބާރުތައް ވައްކެއް ވެސް ނުވި. އެހެންވެ ރައީސުލްޖުމްހޫރިއްޔާ މާ ބާރު ގަދައީ. މާބޮޑަށް. މި ދެން އެ މިސާލަކަށް ދެ ރައީސުން މި ދެ ބާރެއް މި ދެއްތޯ، ރައީސް، ދައުލަތުގެ ވެރިޔާޔާ އަދި ސަރުކާރު ހިންގުމުގެ ވެރިޔާޔާ. އެހެންވެ މީގެން ކްލޭޝެއް ނިކުމެދާނެ ނޫންބާ؟ ކޮބާބާ އެ؟ އޭގެން ނުކުންނަ ޚިލާފްތަކެއް އަޅުގަނޑަށް ހީވަނީ ހަމަހަމަ ކޮށްދޭނެ މަޖިލީސްހެން، ރައްޔިތުންގެ މަޖިލީސްހެން. އެ ދެން މަޖިލީހުގެ އަޣްލަބިއްޔަތު އޮންނަ މީހަކަށްތާ ސަރުކާރު ހިންގުމުގަ މި ހުންނަނީ. އެކަމް ސަރުކާރު ހިންގުމުގަ ހުންނަ މީހާ އަޅުގަނޑުމެން މި ބުނަނީ، އޭނަ އައްޔަން ކުރަން ޖެހޭނީ ވެސް، އިންތިހާބް ކުރަން ޖެހޭނީ ވެސް ހަމަ ފެންނަ ނުފެންނަ ވޯޓަކުންނޭ މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ. އޭނަ ވަކި ކުރަން ޖެހޭނީ ވެސް މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓަކުންނޭ. އަޅުގަނޑުމެން މި ބުނާ ބޮޑު ބަދަލުގަ ވަރަށް ބައިވަރު ވޯޓު ލުން އެބަ ހިމެނޭ. އެއީ، ދެން ކޮންމެއަކަސް ހުރިހާ ވޯޓެއް މިހާރު މި ލާގޮތަށް ކޮންމެހެން ލާކަށް ނޫން. ބައެއް ވޯޓްތައް އިލެކްޓްރޯނިކް ޒަރީއާއިން ވެސް ލެވެން އެބަހުރި. ދެން އެއީ އޭގެ ތެރޭގަ ސުޕްރީމް ކޯޓުގެ އުއްތަމަ ފަނޑިޔާރު ވަކިކުރުމާ، މިނިވަން މުއައްސަސާތަކުގެ ބޮޑިއްޗަށް ތިބޭ ވެރިން ވަކިކުރުމާ، މި ބާވަތު ކަންކަން އެއީ ފެންނަ ނުފެންނަ ވޯޓަކަށް ދިޔުން. ދެބާރު އޮވެގެން ފުށުއަރާ ގޮތް ވާނެތޯ ނޫން. ސިޔާސީ ތަބީއަތުގެ، ސިޔާސީ ކަންކަމުގެ ތަބީއަތު އެއީ. އަދި ބޮޑުވަޒީރެކޭ ކިޔާފަ ނުވަތަ ޕްރައިމް މިނިސްޓަރެކޭ ކިޔާ މީހަކު ނެތަސް ވެސް، ހަމަ އާދައިގެ ވަޒީރަކަށް ވެސް ނާއިބު ރައީސަކަށް ވެސް އިންތިހާއަށް ބާރުގަދަވެގެން އޭނާ ގެންގޮސް ޖަލަށް ލެވިދާނެ. އަދި ލާފާ ވެސް އެބަހުރި. ރަޝީދު، މިހާރު މި އަނެއް އަޅުގަނޑުމެން އެދޯ މި އަނެއް މި ޓެކްސީއެއް އައިރު ހަމަ އަޅުގަނޑު ތިބޭފުޅާގެ ވީޑިއޯ ކޮޅެއް އަޑުއަހާލި އޭރު ބުނި ނަޝީދަށް ތާއީދު ކުރާ މީހެއް، އަޅުގަނޑު ވަކި މީހަކަށް ތާއީދު ކުރާ ނުކުރާ މީހެއް ނޫނޭ މީކީ. ދެން އޭނަ އުފައްދާ ސުވާލަކީ އިނގޭތޯ، މި ތީގަ ތިމަންނަ ކަންބޮޑުވާ ފެންވަޅަކަށް އިންނަނީ މިހާރު ކޮން 5 އަހަރަކުން އެއްފަހަރު ތިމަންނަމެން ރައްޔިތު މަޖިލީހުގަ ވޯޓުލަން އެބަ ރައްޔިތު މީހާ ޖާގަ ލިބޭ. އެކަމް ބަރުލަމާނީ ނިޒާމެއް ވެއްޖެއްޔާ އަނެއްކާސް ތި މަޖިލިސް މިހާރު ހިނގާ ގޮތް މި ތި ފެންނަން ނޫންހޭ އަޅުގަނޑު އެންމެން. އަނެއްކާސް އެ މޮޑެލެއް ނޫންހޭ މި އަންނަނީ. އައިސްގެން އޭގެން އެބަހުރި ނޫންހޭ ރައްޔިތު މީހާ ވޯޓު ލުމުގެ އިންނަ ބާރަށް މިދަނީ މިސާލަކަށް. އެހެން ވެއްޖެ އެކެކަތައް ވޯޓު ލަނީ ދެއްތޯ. ދެން މަޖިލިސް ވެއްޖެ 12 މީހުން ވޯޓު ލައިގެން އޭގެން ތެރެއިން އަންނަ މީހެއް ބޮޑުވަޒީރަކަށް އަންނަނީ. އެހެން އެ ނޫން، ނޫން، ނޫން. އަޅުގަނޑުމެން މި ބުނަނީ ކޮންމެހެންނެއް މިހާރު މި ސްޓޭންޑަޑްކޮށް ދުނިޔޭގަ ކޮންމެހެން އޮތް ނިޒާމެއްގެ ވާހަކައެއް ނޫން. ބޮޑުވަޒީރަށް އަންނަން ޖެހޭނީ ހަމަ މުޅި ރާއްޖޭގެ ރައްޔިތުން ވޯޓުލާ މީހަކު. ހަމަ މުޅި ރާއްޖޭގެ ރައްޔިތުން އެ ފީޗާ އެގޮތަށް ގާއިމް ކުރަން. އެ ފީޗާ އެގޮތަށް ގާއިމް ކުރަން. އޭގެ ފައިދާތައް އަޅުގަނޑުމެންނަށް ފެނޭ. އެ ރައްޔިތުން ކާރިއަށް ސަރުކާރުގެ އެންމެ މަތީ ވެރިޔާ ދާން ޖެހޭ. ދެން އެއީ ވަރަށް ބޭނުންތެރި ކަމެއް. މަތީ ގެއެއްގެ ވާހަކަ ކީއްވެތޯ ނުދައްކަވަނީ؟ އެއީ މިހާރު މިސާލަކަށް އަނެއްކާސް މާ ބޮޑު އެ މަތީ ގެއެއްގެ ބަދަލުގަ ފާހަގަ މި ކުރަނީ ހިނގާރޭ ބައެއް ކަންކަން ނިންމުމުގަ ކައުންސިލްތަކާ ރައްޔިތުންގެ މަޖިލީހާ އެކުވެގެން ނިންމާ ނިންމުން. ބޮޑު ޚިޔާލީ ވާހަކައެއް ނޫންތޯ؟ ބަލަ، އިނގޭތޯ، މިހާރު މިސާލަކަށް މަޖިލިސްގެ ރައީސް އިންނާނެ. ހަމަ މަޖިލިސްގެ ރައީސް އިންނާނެ މަޖިލީހުގަ. އިންނައިރުގަ ބިލެއް އަންނާނެ އެކި ބާވަތް ބާވަތުގެ ބިލަކީ، އެއީ މިސާލަކަށް ދަރަނީގެ ބިލެއް. ދަރަނީގެ މިންވަރު ކަނޑައަޅާ ބިލެއް. އެހެންނޫނީ ގާނޫނު އަސާސީގެ ލިޔެފަ އެބަ ހުރޭ މުޅި މި ބޮޑު މަޖިލީހަށް ދާންޖެހޭ ކަންތައް. އޭގެ ފުރަތަމަ ކިޔުމުގަ މަޖިލީހުގެ ރައީސް ބުނާނީ ދެން އަޅުގަނޑު މި ފުރުސަތު މިދެނީ ދަނބިދޫ ކައުންސިލްގެ އިއްޒަތްތެރި މެމްބަރު މިވެނި ބޭފުޅަކަށް. އެ ފުރަތަމަ ކިޔުމުގަ މިސާލަކަށް ދެވަނަ ކިޔުމު. ހަމަ އޭނައަށް ފެންނަ ވާހަކަ އެ ދެވަނަ ކިޔުމުގަ އޭނަ ރީތިކޮށް ފާހަގަ ކުރެވޭ. އެ ބޮޑީ މި ފިޒިކަލް ބޮޑީގަ؟ ނޯ. ކޮންމެހެން ފިޒިކަލީ އެއްތަނެއްގަ އިށީނދެ ތިބޭކަށް ނުޖެހޭނެ. އެ ޕްރެކްޓިކަލް ވާނެތޯ އެ؟ ވަރަށް ޕްރެކްޓިކަލް. އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލިސް ހިންގާފިން ކޮވިޑުގަ ހަމަ ރީތިކޮށް އޮންލައިންކޮށް. އަދި އިނގިލައްވާ އަޅުގަނޑު މިއައީ 74 ގައުމުގެ އިންޓަގަވަމެންޓަލް އޯގަނައިޒޭޝަނެއް ހިންގާފަ. އަޅުގަނޑުމެންނަށް 74 ގައުމުގެ ފިނޭންސް މިނިސްޓަރުންނާ، ބައެއްފަހަރަށް ޕްރައިމް މިނިސްޓަރުންނާ ހަމަ އެއްކޮށްގެން އެބޭފުޅުން ލައިގެން އެބަ ބައިވަރު މަސައްކަތް ކުރެވޭ. އަޅުގަނޑަކަށް ނުފެނޭ އެއީކީ މިހާރު އުނދަގޫ ކަމެއް ކަމަކަށް. އެހެންވީމަ ތިދެންނެވީ އޮންލައިން ހައިބްރިޑް ނިޒާމަކަށޭ އޭރު ދާނެ، އޮންލައިން ފިޒިކަލް އެހާ. އާދެ، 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 އާދެ. ދެން މި މޮޑަން ޓެކްނޮލޮޖީއާ މިހާރު ލިބިފަ މިހުރި ވަސީލަތްތައް ބޭނުން ނުކޮށް ގަވަނަންސް ވެސް ގެންގުޅެން އަޅުގަނޑު ހީވަނީ ކޮންމެހެން އުޅޭނެ ކަންނޭނގެ. ދެން ތިބޭފުޅުން ތި ހުށަހަޅުއްވާނެ ސުޕަ މަޖިލިސް، ސުޕަ މުއައްސަސާ ދެއްތޯ؟ އެ ކިހިނެއްތޯ ފަންކްޝަން ކުރާނީ؟ ކިހިނެއްތޯ މިހާރު މިސާލަކަށް ތިބޭފުޅުން ވިދާޅުވި ހުރިހާ މުއައްސަސާއަކަށް މައްޗަށް މަންމަ މުއައްސަސާއެއް އުފައްދަވަނީ. މިހާރު މަންމަ މުއައްސަސާ، މިހާރު މިނިވަން މުއައްސަސާތައް މި އޮންނަނީ ރައްޔިތު މަޖިލީހުގަ އޮވޭނުންތޯ މިނިވަން މުއައްސަސާ ކޮމިޓީ. މިހާރު މި މަންމަ މުއައްސަސާއަކީ އެއީ ނޫންތޯ؟ ދެން އެކަން މިވާގޮތުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ކޮންޓްރޯލްގެ ދަށުގަ ރައްޔިތުންގެ މަޖިލިސް އޮތީމާ، މިނިވަން މުއައްސަސާ މިނިވަނެއް ނުވޭ. އެބަ ވިސްނުމެއް އެބަ ގެނެވޭ. ހިނގާނެ މިނިވަން މުއައްސަސާތަކުގެ މައްޗަށް އޮންނަ ބާރެއް. އެއީ މިސާލަކަށް ހަތަރުވަނަ ބާރެކޭ ވެސް ކީދާނެ. ޖަވާބުދާރީ ކުރުވާ ބާރެއް. އެތަނުގެ މީހުން އެޕޮއިންޓް ކުރުމާ، އެހެން ނޫނިއްޔާ އެތަނުން މީހުން ވަކި ކުރުން މި އޮންނަނީ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓު. އެތަނުގެ އެބަ އިނދޭ ބޮޑު، ތިބުނުވާހެން ހަމަ ޕޭރެންޓަލް ފީޗަރެއް އެއީ. އެހެން ވެއްޖިއްޔާ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ، އިލެކްޝަންސް ކޮމިޝަނާ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނާ، އޮޑިޓަރ ޖެނެރަލްއާ، މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ، މި ހުރި މުއައްސަސާތައް. ދެން މިހާރު ވެސް ވަރަށް ރަނގަޅަށް ވެސް ހަމަ ބައެއް މުއައްސަސާތައް މަސައްކަތް ކުރޭ އިނގޭތޯ. އަޅުގަނޑު އަބަދު އެކަމް އެހަކަށްދޯ މިސާލަކަށް ގާނޫނު އަސާސީގެ ސާފުކޮށް ލިޔެފަ އެބަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ގޮނޑި ގެއްލޭ ގޮތްތައް. އޮއްވަ އުއްތަމަ ފަނޑިޔާރަށް ފެނިވަޑައިގެންފި އެހެން ގޮތަކަށް ވެސް ގެއްލިދާނެ ކަމަށް. ޖަމިއްޔާއަކަށް ވަކި ކުރެވިދާނެ. ދެން އަޅުގަނޑަކީ ގާނޫނީ މީހެއް ނޫން. އެކަމަކު ގާނޫނީ މީހަކަށް ވާކަށް ނުވެސް ޖެހޭ. މި ސިފަތައް، މި ކަންކަން ގާނޫނު އަސާސީގައި އެބުނާ އެއްޗެއް އިނގޭކަށް އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ނުވިސްނުނު. ގާނޫނު އަސާސީގައި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ ޝަރުތުތަކާ އަދި ވަކިވާ ގޮތަށް ލިޔެފަ އޮއްވާ ދެން ސިޔާސީ ޕާޓީއަކަށް ނުވަތަ އަނެއް ގަލޮޅު އަވަށްކުރިއެރުވާ ކޮމިޓީއަށް އައިސް މިތަނުގަ އިންނަ ގަލޮޅު އުތުރުގެ މެމްބަރު ވަކި ކުރަން ނިންމޭ ގޮތެއް. ނަޝީދު މި ވިދާޅުވެއްޖެ ދެއްތޯ، މިހާރު ޚާއްޞަ މަޖިލިސް ކުރެވޭ ގޮތަކަށް ނޫނޭ އަޅުގަނޑު ގާނޫނީ ނިޒާމު ފަރުމާ ކުރެވިފައި މިއޮތީ. ކޮބާތޯ ނަޝީދު ފޯސީ ކުރައްވާ ގޮތަކީ؟ މިހާރު މިސާލަކަށް މި އަޅުގަނޑު މި ހިނގާ ދައުރު ތެރެއިންތާ މި މަޖިލިސް އެއްކުރެވޭނެ. އަޅުގަނޑު މި ފެންނަ ތަން ވޭތުވެދިޔަ އަހަރު ތެރޭ މި ގާނޫނު އަސާސީ ގެނައި ބަދަލުތަކުގެ ތެރޭ މިހާރު އަށްވަނަ އިސްލާހު ގެނެސް. އެ އިސްލާހުތައް ގެނައިރު މި އެކޭ ހަމަ ސުޕަ މެޖޯރިޓީ ތެރެއިން މިކަން މި ހިނގަނީ. އެ ސުޕަ މެޖޯރިޓީގެ އެ ވިލް އެގޮތަށް ނެތިއްޔާ އެހެން ނުވާނެ. އެހެން ތިބޭފުޅުންގެ ސުޕަ މެޖޯރިޓީ ލިބިގެން އެކަން ކުރައްވާ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގައުމު ރައްޔިތުން ފުދޭވަރަކަށް މިކަމަށް ފެން ބޮވީމަ އެއްވެސް ވާނެ. ދަތުރު ހަދާ މާލެ ވެސް އަންނާނެ. މިކަމަށް އިހްތިޖާޖު ވެސް ކުރާނެ. މިކަމަށް ގޮވަން ވެސް ގޮވާނެ. އަޅުގަނޑުމެން ގާނޫނު އަސާސީ އިސްލާހު ކުރަން ކުރިހާ މަސައްކަތް ހަނދުމަފުޅު ހުންނާނެ. 2007 ވަނަ އަހަރޭ އަޅުގަނޑަށް ހަނދާން ވަނީ އެ ނޮވެމްބަރު 11ކަށް ރަށްރަށުން މާލެ އައި. ހަގީގަތުގަ 2007 ވަނަ އަހަރު ގާނޫނު އަސާސީ ތަސްދީގުވީ އަޅުގަނޑު ދެކޭ ގޮތުގަ 2007 ވަނަ އަހަރު ނޮވެމްބަރު މަހު 10 ވަނަ ދުވަހު މާލެ އެރީމަ. އެމަ މާލެ އައުން އޮންނާނެ މި ކަމުގެ ތެރޭގަ. އިހުތިޖާޖަށް އަޅުގަނޑުމެން ތައްޔާރު ވާންޖެހޭނެ. ބަދަލެއް އެއްވެސް ވެރިޔަކު ދޭކަށެއް ނޫން ތައްޔާރަށް ހުންނަނީ. ވެރިކަމުގަ ހުންނަވާއިރު އަދި ކޮންމެހެނެއް އެކަން ހިންގާކަށް އެއްވެސް ބޭފުޅަކު ބޭނުމެއް ނުވޭ. އޭގެ މިސާލެއް ނޫންތަ މި ނިމުނު ސަރުކާރުގަ ތިބޭފުޅުންގެ ޖޭއެސްސީ އިސްލާހު ކުރައްވަން ވިދާޅުވެފަ އައިސް އެކަން ކުރައްވަން ދެއްތޯ. އެހެންވީމަ ހަމަ އެ ތި ވިދާޅުވާ ހަމަ މަފްހޫމުގެ ތެރެއިން ހަމަ ނަޝީދު ވަޑައިގަތަސް ހަމަ އެހެން ނޫންތޯ އޭގެ. އެބަ ދެން އަޅުގަނޑު ފެންނަ ގޮތުގަ ވެރިކަމަށް އައުމަށް ދެކެވޭ ވާހަކަތައް އަދި ވަރަށް ރަނގަޅަށް ފާހަގަވެގެން ދެކެވެން ޖެހޭނެ. މިސާލަކަށް ޖޭއެސްސީ އިސްލާހު ކުރުމުގެ ވާހަކަ. އަޅުގަނޑުމެން މެނިފެސްޓޯގަ އެ ވާހަކަ ޖަހާލާފަ އިނެއް ކަމަކު، މުޅި މެނިފެސްޓޯއެއް ޑްރައިވެއް ނުކުރި އެ އިސްލާހުތަކުގެ މައްޗަކަށް. ދެން އޭގަ މާބޮޑަށް އޭރު އޮތީ ރައީސް ޔާމީން ވެރިކަމުން ބޭލުން މަސައްކަތަކަށް ވެފަ އޮތީ. ދެން ރަނގަޅު ވެރިކަމެއް ގާއިމް ކުރުމެއް ނޫން ވެފަ އޮތް ގޮތަކީ. ދެން އެހެންވީމަ، އެމްޑީޕީ ވެރިކަމެއް ނޫން ގާއިމް ކުރެވުނީކީ ވެސް. ވެރިކަމުގައި އޮތީ 40% އެމްޑީޕީ. އެ ޕޮލިޓިކަލް ރިއަލިޓީ ނޫންތޯ؟ އަދި އެހެންވީމަ އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ، ސިޔާސީ ނިޒާމެއް އެބަ އަންނަން ޖެހެޔޭ. މި އަނެއް ސިޔާސީ މިސާލަކަށް ރިޔާސީ ނިޒާމެއްގަ ނުވެސް އޮވޭ. އެލަޔަންސެއް ހަދާގެން ވެރިކަމަށް އައުމެއް. އެކަމަކު އަޅުގަނޑުމެން އެކަން ކުރަމުން ހަމަ ރީތިކޮށް ކުރަމުން ކުރަމުން މި ގެންދަނީ. ނަޝީދު، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނުނު މި ލަންކާގެ މި ނިޒާމު. މިއަދު މިސާލަކަށް އެ މައްސަލަ ހައްލެއްގެ ގޮތުގަ ޕްރެފަރެންޝަލް ޕޮލިޓިކަލް މި ނިޒާމެއް މީގެ ފީޗަރ ތަކެއް ގެންދަނީ. މާނައަކީ ވޯޓަށް އަހާއިރު އޭނަގެ އެކެއް ދޭއް ތިނެއް. އެ ރަނގަޅު ޗޮއިސް. އަޅުގަނޑު އެނީ ޕްރެފަރެންޝަލް ވޯޓިންއަކީ ހަމަ ރަނގަޅު ކަމެއް ހެން. ސިލޯނުގަ ވެސް، ނިއުޒީލެންޑްގަ ވެސް ބައެއް ގައުމުތަކުގަ ވަރަށް ރަނގަޅަށް އެބަ އެ ވޯޓިން ނިޒާމް އެބަ ގެންގުޅޭ. ބައެއް ވޯޓްތައް އެބަ ހުންނަން ޖެހޭ ނެޝަނަލް ވޯޓެއް އަންނަން ޖެހޭ. މި މިސާލަކަށް ރައްޔިތުން މަޖިލީހުގަ އަޅުގަނޑުމެން މި ދާއިރާތަކަށް ބަހާފަ، އެ ކުދި ކުދި ކޮންމެ 5000 މީހަކު އަށް މެމްބަރަކު ބާ. އެމަ ނެޝަނަލް ލިސްޓެއް އައިސްގެނެއް ވޯޓެއް ނުލެވޭ. އެމަ ޕްރެފަރެންޝަލީ ތިމަންނަގެ މެމްބަރަށް މި ވޯޓް، ރައީސަށް މި ވޯޓް، ދެވަނަޔަށް މި ވޯޓް، ދެވަނަޔަށް ރައީސަށް އަންނަ ވޯޓް، އެހެމަ އެއްވަނަޔަށް އަންނަ ވޯޓު އެއްކޮށްލާފަ އޭގެން ނުވީމަ ދެވަނަޔަށް އަންނަ ވޯޓުތައް ބަލާގެން، އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ގޮތެއްހެން. އަޅުގަނޑުމެން އެމްޑީޕީގެ ފުރަތަމަ ކޮންގްރެސްގަ އެ ވޯޓު ދިނީ. ޕްރެފަރެންޝަލް ވޯޓުގެ ނިޒާމެއްގަ އަޅުގަނޑުމެން އެކަން ކުރިން. އެއީ އަޅުގަނޑު ހަނދާންވަނީ އިންޓަނޭޝަނަލް ވޯޓިން ކޮންމެސް ޖަމިއްޔާއަކުން އަޅުގަނޑުމެންނަށް އައިސް އެސިސްޓް ކޮށްދީގެން އެކަން އަޅުގަނޑުމެން ކުރީ. އަޅުގަނޑު އެނީ ރަނގަޅު ގޮތެއްހެން އަޅުގަނޑުމެން ތަޖުރިބާ. ދެން މިތާ މިހާރު ހިރިގަ މި ޑިސްކަޝަންސް މިހެން ދާއިރުގަ ރައީސް ވަރަށް ރަނގަޅު ފިލޯސޮފީއެއް ތީ މި އެބަ ޓޭބަލް އެބަ ގެންނަވާ. ދެން މި އަޅުގަނޑަށް އެކަމަކު ފާހަގަވާ ކަމަކީ، އެކަލަ އޭތި އިންނަ ރިއަލިސްޓިކް އޭނގަލްއަކުން އޯރ ޕްރެކްޓިކަލް އޭނގަލްއަކުން ބަލާއިރުގަ އަބަދުވެސް ރާއްޖޭގެ ސިޔާސީ ނިޒާމަށް ފައިސާގެ ނުފޫޒު ވަރަށް ބޮޑަށް ވަދެގެން އާދޭ. ކޮބާބާ އެކަން ކުޑަކުރަން ގެންގުޅޭނެ މި ހުރިހާ ކަމެއްގެ އެއް ބޭނުމަކީ ފައިސާގެ ނުފޫޒު ކުޑަކުރުން. ކޮބާބާ އެ ގޮތަކީ؟ އޯކޭ. ރައްޔިތުންގެ މަޖިލީހުން 5000 މީހުންގެ ތެރެއިން މެމްބަރަކު ހޮވަން ޖެހުނީމަ ދެން ވަރަށް ފަސޭހަ ވޯޓު ގަންނަން. އިނގޭތޯ؟ ދެން އެކަމަކު މިސާލަކަށް މުޅި އަތޮޅަށް ކުރީގަ އޮތްގޮތަށް އޮތީމަ ދެން ތަންކޮޅެއް އުނދަގޫވޭ. ރަނގަޅު މީހާ ސާދެ ނޫން. ރަނގަޅު މީހާ ސާދެ. އެހެމަ އެހެމަ މުޅި އަތޮޅަށް ފުޅާ ކުރަންތޯ؟ މުޅި އަތޮޅަށް، އަޅުގަނޑު އެނީ މުޅި އަތޮޅަށް ފުޅާ ކުރަން ޖެހޭ މެމްބަރުން ވެސް ހުރޭ، މުޅި ރާއްޖެ ނަގަން ޖެހޭ މެމްބަރުން ވެސް ހުރޭ. އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް މުޅި އަތޮޅަށް ފުޅާ ކުރާއިރުގަ އަންހެނުން ވެސް ނަގަން ޖެހޭ ވަކި ޚާއްޞަ އަދަދަކަށް. ދެން ފިރިހެނުން ވެސް އެހެން ނޫނީ މިކްސް ޖެންޑާއިން ވެސް އާދޭ. ދެން މުޅި ރާއްޖޭން ނަގާ ބައެއް ވެސް އަންނަން ޖެހޭ. ދެން އުތުރުން އެކަނި ނަގާ ބައެއް ވެސް، ސިޓީތަކުން އެކަނި، މި އެކި ގޮތްގޮތަށް ނެގިދާނެ. އެ ސިންގަލް ކޮންސްޓިޓުއެންސީ އެމްޕީއެއް އެއީ ކޮންމެހެނެއް ކާޑިނަލް، ކޮންމެހެން އެކެ މަޖުބޫރީ ކަމެއް ނޫން. ދެން މިސާލަކަށް މި އަތޮޅު ކައުންސިލްގެ ރައީސް ނޫނީ ރަށުގެ ރައީސުން އައިމަ އެމީހުން ކޮރަޕްޓްވުމުގެ ޖާގަ ބޮޑުވާނެ ނޫންތޯ؟ އެ ފަސޭހަ. އާދެ، ދެން އެ ރަށުގެ ދަރަޖާގަ އޭނަޔަށް އޭނަ ކޮރަޕްޓް ވެވޭނެ އިނގޭތޯ؟ އެކަމަކު އޭގެ 1900 މީހުން ވީމަ އުނދަގޫވާނެތާ 1900 މީހުން ގަންނަން. މިހާރު ރައްޔިތުން މަޖިލީހުގެ، އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރެވޭ އެމްޑީޕީގެ މެމްބަރުން ދިޔަގޮތަށް ގޮސް ސަރުކާރުގެ ވަޒީރަކަށް ރުހުން ދިނުން އެއީ އެމީހުންނަށް އޮޅިގެން ވީ ކަމެއް ކަމަކަށް. އެއްގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ އޮޅިގެން. ވަރަށް ބޮޑަށް ބަޓަނަކަށް ނުފިތޭނެ އޮޅިގެން. ނުފިތޭނެ އޮޅިގެން. އަޅުގަނޑަށް އިނގޭ އޮޅޭ ގޮތްވެސް. އަޅުގަނޑު ރައީސްކަމުގަ ވެސް ހުރެފިން، މަޖިލީސް ރައީސްކަމުގަ ވެސް ހުރެފިން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއް ގޮތުގަ ވެސް ހުރެފިން. އެހެންވީމަ އަޅުގަނޑު ވެސް އިނގޭ އެ އޮޅެނީ އެކަށީގެންވާވަރެއްގެ ފައިސާ އޮޅުމުގެ ތެރެއަށް ވަނީމާކަން. މަޖިލީހުގެ އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕްގެ ވިޕްލައިން ކަނޑައެޅުމުގަ ފްރީ ވިޕްލައިނަކަށް އެންމެ ވޯޓް ދޭފި. ދެން އޮންނާނީ ކަޔާ ބީނާ ރަށްޖަހާރޭ އެހެން މީހުން ވެހިޖަހާރޭ. މި އިދިކޮޅު ވާހަކަ ދައްކާ ބޭފުޅުން އުފައްދާ ސުވާލެއް. ތިބޭފުޅުން އެބަ މިސާލަކަށް މަތީގެ، ދިވެހި މަތީގެ ބޮޑީއެއް އުފައްދަވާ. އެ ބޮޑީގެ އެއްވެސް ފަންކްޝަނެއް ނެތި، އެ ޕާލިމެންޓްރީ ގްރޫޕް ވަކި ގޮތަކަށް ފަންކްޝަން ކުރަން ވީމައޭ މި ނަތީޖާ ނުކުރޭ. ތިބޭފުޅުންގެ ވެސް ބަހެއް ނެތޭ. އޭތެރޭގަ ނަޝީދު ހިމެނިވަޑައިގަންނަވާ، އިބްރާހިމް ސޯލިހު ހިމެނިވަޑައިގަންނަވާ، ފައްޔާޒު ހިމެނިވަޑައިގަންނަވާ، ދެން ގޮސް ކަޕޯ ހިމެނިވަޑައިގަންނަވާ. ނޫން، އެކުންނެއް މީހަކަށް ނޭޝަނަލް އެގްޒެކެޓިވް ކޮމިޓީއިން އެބަ އެންއީސީއެއް. އިނގޭތޯ؟ ގައުމީ ހިންގާ ކޮމިޓީއެއް. އެމްޑީޕީގެ ގުނަންތައް ވަރަށް ސާފުކޮށް މިއޮތީ. ޕާލިމެންޓްރީ ގްރޫޕާ، ގައުމީ މަޖިލީހާ، ގައުމީ އެލައިން ވާ އެއްޗެއް ނޫންތޯ؟ ދެން އަބަދުވެސް އިނގޭތޯ ތިބޭފުޅުން އަޅުގަނޑު އޭނަ އޮބްޒާވް ކުރާއިރުގަ، ޒަމާނުއްސުރެ ފަށާގެން ގައުމީ މަޖިލީހާ ޕާލިމެންޓްރީ ގްރޫޕާ ދޭތެރޭ ރަނގަޅަށް އެލައިން ނުވެ އުޅޭނެ. އަބަދުވެސް ދެން އެކަ ޕާލިމެންޓްރީ، މި ގައުމީ މަޖިލީހުގެ ޗެއާއަކަށް މަޖިލީސް މެމްބަރެއް އިނީމަ، ޕާލިމެންޓްރީ ގްރޫޕުގެ ހިއްސާ ގައުމީ މަޖިލީހުގެ ބޮޑުވެގެން ދާނެ. އެކަމް ރަނގަޅު ގޮތަކީ ގައުމީ ހިންގާ ކޮމިޓީއެއް އެ މައްސަލަ ގެނެވުން. ދެން އަޅުގަނޑުމެންނަކަށް ޑިސްކަސްއެއް ނުކުރޭ. އެއްގޮތަކަށް ވެސް މަޝްވަރާއެއް ނުކުރޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ރައީސް ސޯލިހު އަރިހުގަ ޕާލިމެންޓްރީ ގްރޫޕުން ނުބުނާ ކަމެއް. ގާމުސް އަޅުގަނޑު ކާރިއަކު ނުބުނޭ. މިއުޅެނީ ރުހުން ދިނުމުގެ ކަންތަކުގެ ކިހިނެއްތޯ އެ ފެންނަނީ ރުހުން ދިނުމާ ގުޅޭ ގޮތުގަ. އާންމުކޮށް އަޅުގަނޑުމެންގެ އުސޫލަކީ ފުރަތަމަ ކެބިނެޓަށް ރުހުން ދިނުން. އެއީ އިރެލެވަންޓް ކޮންހެނެއްތޯ، އަޅުގަނޑުމެން ހަމަ ލޯމަރާ ފުރަތަމަ ކެބިނެޓަށް ރުހުން ދިނުން. އޭގެ ފަހުން ސަރުކާރުގެ ވަޒީރަކަށް ރުހުން ދޭކަށް ނުވާނެ. ވާދަވެރި ސިޔާސީ ގްރޫޕެއްގެ ގޮތުގަ، ޕާޓީއެއްގެ ގޮތުގަ ތިބެ. އަނެއްކާ އެމްޑީޕީގެ ވޯޓު މެޓާއެއް ވެސް ނުވޭތާ ދެއްތޯ؟ އެ ވޯޓުގެ ދެއްތޯ؟ ކޮންމެހެން އެވަރުގެ ޑިސިޝަން. ކޮންމެ ދެން އޯކޭ. އަޅުގަނޑުވެސް ރަނގަޅު ބޭފުޅެއް އިރުތިޝާމަކީ. އަދި ހެލްތް މިނިސްޓަރަކަށް މިހާރު އެ ހުންނަވަނީ އިނގޭތޯ؟ ހަމަ ގީލާ. ކޮލިފައިޑް ރަނގަޅު ޕްރޮފެޝަނަލް ބޭފުޅުން އެ މީހުންނަކީ. ދެން އޭގެ ގިނަ ބޭފުޅުންނަކީ އަޅުގަނޑުގެ ސަރުކާރުގެ ތެރޭގަވެސް ހަމަ ރަނގަޅު ދައުރުތައް އަދާކުރައްވާ. އެހެން ނަމަވެސް، އެމްޑީޕީން ދޭންޖެހޭ ހާލަތެއް. އާދެ، އަޅުގަނޑުމެން މި ވޯޓު ދެނީކީ އެ ބޭފުޅާޔަކަށް ނޫނޭ އިނގޭތޯ. ހަމައެކަނި ބައިވަރު ކަންތައްތަކެއް އެއްކޮށްލާފަ އެކަމަށް މި ދެނީ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެދިޔަ ގޯސްކޮށް. ދެން އެމްޑީޕީގެ އެތެރޭގެ ވާހަކަތައް ދެއްތޯ މި ދެއްކެނީ މިހާރު. ހިސާބުން އާދެވުނީ އިރުގަ އެމްޑީޕީގެ އެތެރޭގަ މި ފެކްޝަންތަކެއް އޮންނަ ވާހަކަ އަޅުގަނޑުމެން މި އަޑު އިވެނީ. ދެން އަނެއް ވަރަށް ގިނަ މި އަނެއް މި ރައީސާ، ރައީސް ސޯލިހުއާ ދެބޭފުޅުންގެ ދޭތެރޭގަ ވަރަށް ބޮޑު ވާދަވެރިކަމެއް އޮންނަ ވާހަކަޔާ، އޭގެ ސަބަބުން ޕާޓީގެ މުސްތަގްބަލަށް އަސަރު ކުރާ ވާހަކަޔާ، މި ހުރިހާ ވާހަކަތަކެއް އެމްޑީޕީގެ މެމްބަރުން އަދި އާއްމު ދިވެހި ރައްޔިތުންގެ މެދުގައި ވެސް އޮވޭ. ކިހިނެއްބާ ރައީސަށް މިހާރު މި މަންޒަރު ފެންނަނީ؟ ދެން ރައީސް ވިދާޅުވި މިހާރު މާޒީ އޮތީ ނިމިފައި. ދެން އަޅުގަނޑަށް އެ ފެންނަނީ އިނގޭތޯ ސިޔާސީ ޕާޓީއެއްގަ އެއްވެދާނެތަ؟ ނޫން، ސިޔާސީ ޕާޓީއެއްގަ ވެއްޖާ ފެކްޝަންސް ހުންނާނެ. އެ ކޮން އެކަމް އަޅުގަނޑު ބައެއްފަހަރު ފެނޭ އޭތި ހެލްތީ ނޫން. ނޫން، ކޮން ހެލްތީ ވިޔަސް ނުވިޔަސް، ސިޔާސީ ޕާޓީއެއްގެ ތަބީއަތުގަ އޮންނަ ކަމެއް އެއީ ޕޮލިޓިކަލް އެމްބިޝަންއާ ގުޅިގެން ތިމާ އެދޭ ގޮތާ އަނެކަކު އެދޭ ގޮތާ އެއްގޮތް ނުވީމާ، ދެން ތިމާ އެދޭ ގޮތަށް ތާއީދު ހޯދުމަށްޓަކާ ތިމާނަޔާ ގުޅޭ މީހުންތަކެއް އެ ކުރުން. ދެން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހެލްތީ އިނގޭތޯ؟ އެއީ މިހާރު އަޅުގަނޑަކަށް ވެސް ނެތް މިސާލަކަށް ކަމެއް އަމިއްލައަށް އެކަނި ގޮސް ކޮށްލެވޭކަށް. ރައީސް ސޯލިހަކަށް ވެސް ނެތް، އަބްދުﷲ ޝާހިދަކަށް ވެސް ނެތް، ފަޔާޒް އިސްމާއިލަކަށް ވެސް ނެތް. ހަމަ އެކީގަ އައިސް ތިބެ ވާހަކަތަކެއް ދައްކަންޖެހޭ ކޮންމެ ކަމެއްގަ ވެސް. އެހެންވީމަ ތި ދެންނެވީ ކުރިއަށް އޮތް، ދެން މިސާލަކަށް ރައީސްގެ ޗެއާޕާސަން ކަމުގަ ކޮބާބާ އެ އެއްބައިވަންތަކަން؟ އިނގޭތޯ، އަޅުގަނޑުގެ ޗެއާޕާސަން ކަމުގަ އިރާދަކުރެއްވިއްޔާ ރައީސް ސޯލިހު ވަރަށް ބޮޑަށް ބައިވެރި ކުރާނަން. ވަރަށް ބޮޑަށް ބައިވެރި ކުރާނަން. ދެން އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑު ޒަމާނުއްސުރެ ފެށިގެން ސިޔާސީ މަސައްކަތް ރައީސް ސޯލިހާއެކީ ކުރަމުން އައިސް. ދެން ރައީސް ސޯލިހުގެ ހުންނަން ހުނަރުތަކެއް މި ސިޔާސީ ކަންކަމުގަ. އެ ކަންކަން އަޅުގަނޑުމެންގެ ޕާޓީއަށް އަޅުގަނޑުމެން ބޭނުން ކުރާން ޖެހޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައީސް ސޯލިހަށް ކުރިމަތި ނުވެސް ލައްވާ. އަދި ޕްރައިމަރީ ދެން ޗެއާޕާސަން ކަމަކަށް. އަޅުގަނޑާ މީކާއިލާ މިއުޅެނީ ވާދަކޮށް. އަދި ރައީސް ސޯލިހު ވިދާޅެއްވެސް ނުވޭ އެބޭފުޅާ ވަކި މީހަކަށް ތާއީދު ކުރައްވާ ވާހަކައެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ބައެއްފަހަރަށް ބައެއް މީހުނަށް އަޅުގަނޑާ ރައީސް ސޯލިހާ މާބޮޑު މައްސަލަތަކެއް އުޅޭ ކަމަށް ވެސް ތިބޭނެ. އަޅުގަނޑު ފޯނު މިހާރު ބަލިޔަސް ވެސް ކާކުތޯ އެންމެ ފަހުން ގުޅާފަ އިނީ ބަލާލާއިރުގަ އިންނާނެ. ދެން ގިރިގަ މި ރައީސް އެކާ ކަންތައް ވޭ އިނގޭތޯ. މި އަޅުގަނޑަށް މި އަޅުގަނޑު ކަމެއް ކޮށްފިޔާ މީހުން ބުނޭ އެ ހިރިގާ ބުނެގެން އަޅުގަނޑު ކުރި ކަމެކޭ. ދެން ހިރިގާ ކަމެއް ކޮށްފިޔާ ބުނާނެ ދެން އެއީ އަހަރުމެން ދެމީހުން ބައިވެރިވެގެން ކޮށްފައި ކަމެކޭ. ދެން އެކާ ގޮތަކަށް މިކާ ކަން ކޮނޭ. ތިބޭފުޅުން މާބޮޑަށް ރަހުމަތްތެރިންގެ ގޮތުގަ ތިއްބެވީމާ އެހެން މީހުންނަށް އޯކޭ، އަޅުގަނޑުމެން އެކޭ ނުގުޅޭ ފަހަރު ފަހަރު ވެސް ނުރުހޭ ފަހަރު ފަހަރު ވެސް ނުރުހޭ ކަންކަން ވެސް. އަޅުގަނޑަށް ހިރިގާ ދޭ. އެމަ އަޅުގަނޑު ނުދެކެން ރައީސް ސޯލިހު ބާކީއެއް ނުވާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ޗެއާޕާސަން ކަމަށް އައިމަ އަސްލު ރައީސް ސޯލިހު އަޅުގަނޑަށް ދެމީހުންނަށް މާ ރަނގަޅަށް މަސައްކަތް. ނަޝީދު، ތި ކޮންޓެސްޓްގެ މި އަނެއް މި އިބޫ ސޯލިހުގެ މި ފެކްޝަންގެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެކިބޭފުޅުންގެ ސަރުކާރު ގެއްލުނީ ނަޝީދު އެޅުއްވި ފިޔަވަޅަކުން. ދެން އެ ބޭފުޅުން ރޫޅާލެއްވީ. ރޫޅާލުމަށް ސެކަންޑް މިސާލަކަށް މި 15,000 މީހުންގެ، އިލްޔާސް ލަބީބް 15,000 ވޯޓު ހޯދީމަ އެ ނަމްބާސް މިކޮޅަށް އައިނަމަ އެ ދެން އައިސްތޯ؟ އައިސްތޯ؟ އޯކޭ. އިލްޔާސް ލަބީބް ނެތް ނަމަ އެ އައިސްތޯ؟ އެ އެމްޑީޕީ އެއްފަހަރު ވެސް އިށީނދެފަ ކީއްވެގެންތޯ ތިމަންނާމެނަށް ސަރުކާރު ގެއްލުނީ؟ މި ހުރިހާ ބޭކާރު ވާހަކަ ނުދައްކާ. ކީއްވެތޯ ތިމަންނާމެނަށް ސަރުކާރު ގެއްލުނީ؟ އެ ސުވާލު އަހާފަ، އޭގެ އެސެސްމަންޓެއް ހަދާފަ ވެސް އެބައޮތޭ މީހުން. އެކު އެމީހުންނަކަށް ނުފެނޭ އެއީ. އަޅުގަނޑު ތި 15,000 ވޯޓު އިލްޔާސް ލަބީބަށް ނުލިބުނު ނަމަ، މާ ގާތްގަނޑެއްގެ އެއްބުރުން ރައީސް މުއިއްޒު ހޮވުން. 38% ރައީސް ސޯލިހަށް ފުރަތަމަ ބުރުގަ ލިބުނީ. އެއީ ފަސް އަހަރު ވެރިކަން ކޮށް. އަޅުގަނޑުމެން ކުރީގަ 2013ގަ އޮޕޮޒިޝަންގަ އޮވެފަ 49% ފުރަތަމަ. އެ 30%ން ދެން އެ ގެންގޮސް 50%ގެ ލައިން ހުރަސް ކުރެވޭ ގޮތެއް ނޯވޭ. ރައީސް މައުމޫން 43% ފުރަތަމަ ބުރުގަ. ހައިކޯޓުން ސަންނާއިރު ހުއްޓަސް ނުވާނެތޯ؟ ނުވާނެ ނޫންތޯ އެކަމެއް. ކިތަންމެ ވަރެއް ވިޔަސް. ނުވޭ އެކަމެއް. ނުވޭ. ދެން ސަންނާއިރު 2% ތިރިވި. ބޭރު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ތީ އަޅުގަނޑުމެންތޯ އެމްޑީޕީ ވެރިކަން ބަދަލު ކުރީ ނުވަތަ އެމްޑީޕީ އަމިއްލައަށް ކުރި ކަމެއްތޯ އެއީ؟ އަޅުގަނޑުމެން އޭގެ ތެރެއިން ދުރަށް ޖެހުނީ އޭރު އެ ފެތެން ދިޔަ ބާރުމިނުގަ އެއާ އެކީގަ ފެތެން ބޭނުން ނުވާތީވެ. މި ޑީއާރްޕީ ސްޓައިލަށް އެމްޑީޕީގެ ވެރިކަން ބަދަލުވެގެން ދިޔަ ކަމަށް ބައެއް މީހުން އެބަ ބުނޭ. ދެން އޭގެ ކޮންމެސް ކަހަލަ ހަގީގަތްތަކެއް ހުންނަ ކަންނޭނގެ. މި ކޮބާބާ މި އެކަން ބަދަލުވާނެތޯ ރައީސް އެމްޑީޕީގެ ޗެއާޕާސަން؟ އަޅުގަނޑު ހަމަ މާ ބޮޑަށް ބަދަލުވާނެ. އަޅުގަނޑު މަޝްވަރާ ގެންގުޅޭނެ ގައުމީ މަޖިލީހު ގަވާއިދުން ގައުމީ މަޖިލީސް ވެސް ބާއްވަންޖެހޭނެ. ގައުމީ ހިންގާ ކޮމިޓީ. އަޅުގަނޑުމެންނަކީ ހަފްތާއަކު އެއްފަހަރު ގައުމީ ހިންގާ ކޮމިޓީ ބާއްވާ ބައެއް ކުރީގަ. އަޅުގަނޑުމެންނަކީ މަހަކު އެއްފަހަރު ގައުމީ މަޖިލީސް ބާއްވާ ބައެއް ކުރީގަ. އަޅުގަނޑުމެންނަކީ އަހަރަކު އެއްފަހަރު ކޮންގްރެސްއެއް ބާއްވާ ބައެއް ކުރީގަ. މިކަމެއް އަޅުގަނޑުމެން ނުކުރޭ. ކޮންގްރެސްއެއް ނުބާއްވަންޏާ އަޅުގަނޑުމެންގެ ގޮފިތަކާ މި އެއްޗިތައް ވެސް އަޅުގަނޑުމެންނަށް ގެއްލިދޭ. އެހެންވީމަ ގޮފިތަކުގެ ބާރުވެރިކަން އިތުރު ކުރެވެން ޖެހޭނެ. ހަމަ ކޮންމެ ފަހަރަކު ވޯޓަކާ ގާތްވީމަ ވަޒީފާގެ ފުރުސަތުތަކެއް ދީފަ އެކަމެއް ނުހިނގާ މިހާރު. ނަޝީދު، މިހާރު މި 2008ގެ އިންތިހާބަށް ތައްޔާރުވަމުން އައިރު މޫކައިގަ ބޭއްވި ޕްރެސް ކޮންފަރެންސެއްގަ އަޅުގަނޑު މަނިކުފާނު އެއްކޮށް ބައިވެރިވި. މިދެންނެވީ އަޅުގަނޑު ޖާނަލިސްޓެއް ގޮތުގަ. މަނިކުފާނު ވިދާޅުވި ތިމަން މަނިކުފާނު މި ކަންތަކާ މި ކުރިމަތިލައްވަން ނޭޝަނަލް ކްރާފްޓް ދުއްވަން މި ހަވާލުވަމުން އަންނަނީ މިކަމާ އުޅޭ ރަނގަޅު މީހަކު ނެތިގެން. އެ ވީއާރް ޑައުން ދަ ލައިން ވެސް އަނެއްކާސް ނަޝީދު ފޯފްރަންޓަށް ވަޑައިގެން، ނަޝީދު މިސާ އަދާ ނުކުރައްވާ ވެސް މަގާމެއް އެމްޑީޕީގަ. އަނެއްކާސް މި ޒުވާން ޖީލަށް ޖާގަ ނުދެވޭ މި ދައްކަވާ. ބަލަ، އިނގޭތޯ ޒުވާން އަޅުގަނޑަށް 100 އަހަރު ވެއްޖެ. އިނގޭތޯ ސިޔާސީ ގޮތުން. އަދި އަޅުގަނޑުގެ ސިޔާސީ ކޮލީގުންނަކީ އަބްދުލް ހަމީދާ، ޒާހިރު ހުސޭނާ، އުމަރު ޒާހިރާ. އިނގިލަމާނެ މި ބޭފުޅުންނާ އެކީގަ އެހެންވީމަ ސިޔާސީ ގޮތުން އަޅުގަނޑަށް 100 އަހަރަށް ވުރެ ވަރަށް މުސްކުޅިވެއްޖެ. ދެން އަޅުގަނޑުގެ އަސްލު އުމުރަކީ 59 އަހަރު، މޭ 17 ގަ އަޅުގަނޑު ވާނީ. އިނގޭތޯ؟ މިހާރު 60އަށް ދާން މިއުޅެނީ. އަޅުގަނޑު އެދެނީ 70 ވާން އަވަހަށް. ދެން އަޅުގަނޑު ވެސް ބޭނުންވަނީ މިހާރު މީ ވަރަށް އުނދަގޫ އުމުރަކަށް މި ވޭ، ޒުވާނެއް ނުވޭ، މުސްކުޅިއެއް ނުވޭ. ދޭތެރެ މެދެއްގަ މި ހުންނަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު ވެސް ބޭނުންވަނީ ދުވަސް ވާން. ދެން އެކަމް އަޅުގަނޑު ގައިގަ އެނަޖީ އެބަހުރި. އަޅުގަނޑު ފަތިހު ހޭލަން، ކަސްރަތު ކުރަން، ގަޑިއަށް އޮފީހަށް ދާން، ހަމަ ގަޑިން ގަޑިއަށް ކެއުމާ، ނަމާދު ކުރުމާ، މިކަންކަން ގަޑިން ގަޑިއަށް އަޅުގަނޑަށް ގެންދެވޭ. އަޅުގަނޑު ނުދެކެން އަޅުގަނޑުގެ ހަޔާތެއް، ސިޔާސީ ހަޔާތެއް އަދި ނިމުނު ކަމަކަށް. ދެން އަޅުގަނޑުގެ ބައެއް ރަހުމަތްތެރިން އުޅޭ މިސާލަކަށް ރަނިލް. ޕްރެޒިޑެންޓް ރަނިލް. އިނގޭތޯ؟ މިސާލަކަށް ޕްރައިމް މިނިސްޓަރ މޯދީ. މިސާލަކަށް އަދިވެސް އަޅުގަނޑު އެންމެ ފަހުން ފަހަރު ވެސް ހަމަ އަހާލަން ނުކެރިފަ ހުރި ސިލޯން ބައެއް މީހުން އެބަ ބުނޭ ކާކު އެންމެ ރަނގަޅުވާނީ މިފަހަރު އަނެއްކާވެސް ޔޫއެންޕީން ކުރިމަތިލާ. އެ މީހުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ބުނޭ އަދިވެސް ރަނިލް ވިކްރަމަސިންހަ ވަރެއް ނޯންނާނެ. ޔޫއެންޕީއަކަށް އެހެން މީހަކު. ބައެއް ފަހަރަށް މީހުން އަޅުގަނޑު ކާރީގަ ބުނޭ އެ ވާހަކަ ދައްކާ ބައެއް. އަޅުގަނޑު ރުވަންޑާ ރައީސަށް. ރުވަންޑާ ރައީސް އަރިހުގަ ދެވަނަ ދައުރެއް ނިމުނީމާ ދެން ކުރިމަތި ނުދެއްޗޭ ބުނަން. ދެން އަޅުގަނޑު އެ ގައުމެއް ނުބުނާނަން. ގައުމެއްގެ ފޮރިން އޮފީހުން އަޅުގަނޑު ކައިރި ބުނީ ތިމަންނަމެން މި ދަތުރާ އެއްޗިހި ހަމަޖައްސާނަމޭ އެތަނަށް ގޮއްސަ ޕޯލް ކިގާމެ ކައިރިން މި ވާހަކަ ދައްކާ. އަޅުގަނޑު އެތަނަށް ގޮސް ބަލާލިއިރު މީނަ މިކަމެއް ކުރުމުގެ އެއްގޮތަކަށް ހަމަ އެއްގޮތަކަށް ވިސްނޭ. އެހެންވީމަ އަޅުގަނޑު އަވަހަށް އޭނަ ކައިރި ބުނީ އޭ މަ މިތަނަށް މިއައީ ކައި މީ ބުނަންވޭނެ. މީ ނުބުނާނަމޭ. މީ ނުބުނާނަމޭ. ސިޔާސީ މީހަކު ބަލިވާނީ، all political lives ends in failure. ސިޔާސީ ހަޔާތް ނިމޭނީ ބަލިވީމަ. ރައީސް ވެސް ވަރަށް ގިނަ ފަހަރު ބަލިވެއްޖެ. މުޅިން ބަލި ނުވާތީތާ މި އަންނަނީ އަނެއްކާވެސް. މިހާރު އެ ދަތުރު ތި ކުރަނީ. ބަލަ، ބަލަ، އަޅުގަނޑު ބައްޔެއް ނުވޭ. އިނގޭތޯ؟ ޕްރައިމަރީގަ، މިދިޔަ ފަހަރު ޕްރައިމަރީގަ އަޅުގަނޑު ނުބަލަން އެއީ ބައްޔެއް ކަމަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު ނުބަލަން އެއީ ބައްޔެއް ކަމަކަށް. އެންމެ ފަހުން އަޅުގަނޑު ކުރިމަތިލީ ކަމަކީ އެއީ. ދެން، ތި ވާހަކަ އަނެއް ވިދާޅުވި މާނަ އަނެއްކާސް ހަމަ ވަރަށް އިންޓްރެސްޓިން ޕޮއިންޓެއް ބަލާލި. މަނިކުފާނު ހަމަ އެ ބާރު، ސަރުކާރުގެ ތެރޭގައި ވަރަށް ބާރުގަދަ އެއްޗެއްތަ؟ މަނިކުފާނު އެކަން ތަޖުރިބާ ކުރައްވަން އެނގިވަޑައިގަންނަވާނެ. އެހެން އޮއްވާ ކީއްވެތޯ އެކަން ކުރިމަތި ލައްވާފަ އެ ވީގޮތަކީ އަޅުގަނޑުމެން ދެމީހުންނަށް އެއްބަސް ނުވެވުނީ. އިނގޭތަ؟ އަޅުގަނޑުމެން ވަރަށް ވާހަކަ ދައްކާފި އޭގެ ކުރީގަ، އަޅުގަނޑުގެ ފަރާތުން ހަސަން ލަތީފާ އީވާޔާ، ރައީސް ސޯލިހުގެ ފަރާތުން ފައްޔާޒު އިސްމާއިލާ، މިނިސްޓަރ އަސްލަމްއާ، ޝައުނާޔާ، ނާޝިޒާ، ނާނޯ. މި އަޅުގަނޑުމެން ރައީސް އޮފީހުގަ ދެތިން ފަހަރު ބައްދަލުކޮށްފި. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ވެސް ދެތިން ފަހަރު މި ބައްދަލުވުން ހިނގާފި. ދެން އެއްގޮތަކަށް އެއްބަސްވުމަކަށް އަނެއްހެން ނާދެވުނު، ކޮބާތޯ ކުރިޔަށް ދާނެ ގޮތެއް. އިނގޭތޯ؟ ދެން އެހެން ހުއްޓާ ރައީސް ސޯލިހު ކުއްލިއަކަށް ވިދާޅުވީ ތިމަންނަ ކުރިމަތިލާނަމޭ. ދެން ހަމަ އަޅުގަނޑު ވެސް ދެންނެވީ އަޅުގަނޑު ވެސް ލަވައި. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ކަނޑައެޅިގެން ދެކި ހުރީ މޮޅުވާނެ ކަމަށް. ދެން އެކަމަކު ވަރަށް ބައިވަރު، އެހެން ނުވި ވަރަށް ބައިވަރު މީހުން، އެމްޑީޕީ ރަޖިސްޓްރީ ކޮށްފަ އޮންނަނީ ގަލޮޅު ބެމްބޫގަ، ދޭސިމާގޭގަ. އައްބާސް ވެސް ޕާޓީން ކަނޑާލާ. ދެން ކިހިނެއްތޯ އެކަން ހިނގާނެ ގޮތެއް އުނދަގޫވެފަ. ދެން ރައީސް ވަރަށް ވިދާޅުވި ޕާޓީން އެގޮތަށް ކަނޑާލީ ގާނޫނަށް ގެނައި ބަދަލަކުން. ދެން އާދެ، މިހާރު މިސާލަކަށް އަޅުގަނޑެއް ނުދެކެން، އަޅުގަނޑެއް ނުދެކެން އެއީ ފައްޔާޒް އިސްމާއިލް އެކަނި އިސްވެ ހުރެގެން ކުރި ކަމެއް ގޮތުގައި. އިނގޭތޯ؟ ދެން އެހެން ކިޔާފަ އޭނަގެ ބޮލަކު ނޭޅުވޭނެ ކަމެއް. އެ ސިސްޓަމެޓިކަލީ ރޭވިގެން ކުރި ކަމެއް. ރޭވިގެން ކުރި ކަމެއް. އޭގެ ފަހަތުގައި ހުވައިތަ ދެން އަޅުގަނޑު. ދެން އަޅުގަނޑަށް ހީވަނީ އޭގެ ބައިވަރު މީހުން އުޅޭނެހެން. އޭގެ ހަމަ، އޭގެ ފަޔާތާ ނުކުންނާނީ ބޭރަށް ނުކުމެ އެއްޗެއް ބުނާނީ. އެކަމަކު އޭނަ އެއްޗެއް އެ ބުނަނީ ބައިވަރު ބަޔަކު އެގޮތަށް އެ މައްޗަށް އެއްބަސްވެވިގެން އެހެން ހެދުނީމަ. ނަޝީދު، އަޅުގަނޑު މިހެން ދިމާވާ ގަޑިއެއްގަ ދެން ވަރަށް މަދު ފަހަރު މި ދިމާވަނީ. ދެން އަޅުގަނޑު މި ވާހަކަ އަހާނުލައި ނިންމާލުން ވެސް ވަރަށް ދެރަ ކަމަކަށް ވާނެ ދަންނަވާލަން. މިހާރު ފެބްރުއަރީ 7ގަ މަނިކުފާނު މި އިސްތިއުފާ ދެއްވުމާ އޭގެ ވެސް ރިގްރެޓެއް އެބައިންތޯ؟ ނެ. ކީއްވެ؟ ބަލަ، ބަޑިޖަހައިގެން ވެރިކަން ހިފަހައްޓާނެ. މަނިކުފާނު އެދުވަހު ވިދާޅުވަނީ، އޮން ކެމެރާގަ ވިދާޅުވަނީ، ދިވެހި ރައްޔިތުން އެންމެ ރަނގަޅު ގޮތަކީ ދިމާވަނީ އިސްތިއުފާ ދެއްވުމޭ. ދެން އަޅުގަނޑު ޒާހިރު އިނގޭތޯ ތިވާހަކަ އިނގޭތޯ އޭރު ބައްލަވާލަބަލަ ކިހިނެއްތޯ އަސްލުގަ އަޅުގަނޑެއް ނޭދެން ބޭރުގެ ސިފައިން އައިސް ރާއްޖޭގެ ވެރިކަން ދިވެހިންގެ އަތުން ސަލާމަތް ކުރާކަށް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު އެއްގޮތަކަށް އެދުނު ކަމެއް ނޫން. ދެން އެ ފައްތަރަށް އަޅުގަނޑުމެން އަރަން ފެށީމަ، އަޅުގަނޑު ހިތަށް އެރީ ދިވެހިންނަށް ރަނގަޅު ގޮތަކަށް ވާނީ. އެއީ ކިތަންމެ ބޮޑު ބާޣީންނަށް ވިޔަސް ވެސް ދިވެހިންތާ އެއީ. އެހެންވީމަ، މައްކަލަކޮ ވަހީދު ތިބޭޅާ ތި މާ ބޮޑަށް ބޭނުންވެޑާން އުޅުއްވާ ދިވެހިރާއްޖޭގެ ވެރިކަން އަވަހަށް ހިއްޕުވައިގެން ވަޑައިންނަވާށޭ. އަޅުގަނޑު އަނެއްކާވެސް މި ރަށްރަށަށް ގޮސްލާ މީހުންނާ ވާހަކަ ދައްކާ ހަދާގެން މިކަމުގެ ތެރެއިން އަންނާނަމޭ. އޭގެ އަނެއް ދުވަހު އަޅުގަނޑުމެން ނުކުތީމަ މުޅި ރާއްޖެއަކީ ތެދުވެ ތިބި. އަޅުގަނޑުމެންނާ އެއްކޮޅަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަލަ، 2008ގެ އެމްޑީޕީއަށް ލިބުނީ 25% ވޯޓް. 25%ން އަޅުގަނޑުމެން ސަރުކާރަށް އައި. މި ނިޒާމް ހަދާފަ މި އޮންނަ ގޮތުން. 25%ން ސަރުކާރަށް އައިއްސަ ރަނގަޅުތާ 3 އަހަރު ދުވަހު ހުރެވުނުތޯ؟ ދެން ހަމަ އާގޮތަށް އައިސް އަޅުގަނޑުމެން ވަރުގަދަ ވާންވެގެން އެހެން ހުރިހާ އެންމެން ސަރުކާރުން ނެރިއްޖެ. 2 ހަފްތާ ތެރޭ ގާސިމް ދުރުވެއްޖެ. އަނެއް ހަސަން ސައީދު ވަކިވެއްޖެ. ޑޮކްޓަރ ޝަހީދު އެއްލާލާ. މި ގޮސް އެމްޑީޕީއަށް ހަމަ އެކަނި ސަރުކާރު ވެއްޖެ. އަޅުގަނޑުމެން ބޭނުންވެފަ ވެސް ހުރީ އެމްޑީޕީ ވަރުގަދަ ކުރަން. އަޅުގަނޑަށް އިނގޭ ރިސްކެއްކަން އެއީ ސަރުކާރުގަ ތިބުން. މިހާރު އެންމެ ފަހުން އެ ނިމުނު ސަރުކާރު އެއީ 40% އެމްޑީޕީ ސަރުކާރު. މިހާރު މަނިކުފާނު ދެންމެ ވިދާޅުވެއްޖެ، އަނެއް ތިމަން މަނިކުފާނު އުމުރުން ފަސްދޮޅަހާ ގާތް ކުރަނީ. އޭރު ގާތްގަނޑަކަށް 40 އާދި 40 ތެރޭގަ އުޅުއްވާނެ. މިހާރު ދެން އަޅުގަނޑުމެން ދުރުން ބަލާ މިހާރު އެކަން ކުޑަވަރުގެ މެޗުއަރިޓީ އެތަނުން ފެނުނޭ ހިތަށް އަރަނީ. އަހަރުން ދައްކަން ދޯ ހިރިގާ. މިހާރު ކުޑަކޮށް ބަދަލުވޭ އެބަ. މިހާރު ސުވާލަކީ ސްޓްރެޓެޖީއެއް އޮތް އިނގޭތޯ އޭރުގަ ވެސް. ވަރަށް ބޮޑު ސްޓްރެޓެޖީއެއް އޮތް އަޅުގަނޑު. ކިހިނެއްތޯ މި އަޅުގަނޑުމެންގެ ސިޔާސީ ޕާޓީ އެއީ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް އަމިއްލަ ހާލަތުގަ އާދެވޭނެ ޕާޓީއަކަށް ހަދާނެ. ދެން އޭރު މިހާރު ވިސްނުމުގެ މި އޭޖް އޮފްކޯސް ތަފާތުވާނެތާ. ދެން ދެން އަޅުގަނޑަށް މިހާރު އިނގިފަ ހުރި އެއްޗިހި ގިނަވާނެ. އޭރާ އަޅާ ބަޔާ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރާއްޖޭގެ މީހަކު ހުންނާނެ ހެނެއް މިހާރަކު އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފަ ހުރިހާ ކަންކަން ތަޖުރިބާ ކުރެވިފަ ހުރި. ދެވަނަ މީހާ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިވަގުތު ހުންނާނެހެނެއް. އެ ވާހަކައަކީ ޖަލަށް ވިޔަސް، ބަޣާވަތަކަށް ވިޔަސް، ގަވަމަންޓަށް ވިޔަސް، މަޖިލީހަށް ވިޔަސް، އިންޓަގަވަމަންޓަލް އޯގަނައިޒޭޝަނަކަށް. އެމަ އަޅުގަނޑު ތަފާތުވަން މިހާރު. ޖަލުގެ ވާހަކަ ދައްކަވާއިރު އީވާ ދާދިފަހުން ކޮށްފައި ޓްވީޓެއްގަ ވިދާޅުވެ މަނިކުފާނު 40 ދުވަހު އަނދަގޮނޑީގަ އޮވެ. ދެން އަޅުގަނޑުމެން އޭރު ކުޑަކޮށް އަޑުއަހާ ވާހަކަ، އެ ރަނގަޅު ވާހަކައެއްތޯ ނޫނިއްޔާ ކުޅިވަރު ކާންދިން ވާހަކަޔާ. ދެން އާދެ. އަނދަވަޅެއް ބޭއްވިތޯ؟ އާދެ. ކޮން ބައެއްކަން އެކަން ދަންނަ؟ ދެން އަޅުގަނޑު ދެން އެ ވާހަކައެއް އަޅުގަނޑު އެބަ ފޮތް ލިޔަން އިނގޭތޯ. ދެން މިހާރު މިސާލަކަށް ސުލޭމާނަށް ކިޔާފަކާ އެ ވާހަކައެއް ނުދެއްކޭނެ ދެއްތޯ؟ އެއީ އަބްދުއްޝުކޫރު އަބްލަހު ކުރި ކަމެކޭ ނުވަތަ ވާވަޅު ކުރި ކަމެކޭ. ދެން ކިހިނެއް ބާ އެކެ ފައްޔާޒް އިސްމާއިލް މަތި އަޅުވާކަށް ކަމަކަށް ވާނެ. އަޅުގަނޑު ސުލޭމާން ނިޔާވާ މަރު އެނދުމަތީގަ އޮއްވާ ސުލޭމާން ބުނުއްވައިގެން އަޅުގަނޑު ދިޔައިން ސުލޭމާން ކާރިއަށް. އިނގޭތޯ ސުލޭމާން ދައްތަ. އާދެ. ސުލޭމާން ކީއްތޯ ކުރާނީ އެކަމާ؟ ވާނުޖެހިގެން އަނދަގޮނޑި ހަދަނީ. ހަސަންމަނިކު ކަމެއްތޯ އެއީ؟ ދެން އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ މި ރާއްޖޭގެ ޖަލުތަކުގަ އެބާވަތުގެ ސިސްޓަމެޓިކް އަނިޔާ ކުރުން ހުއްޓާ. އެއީ މި ގާނޫނު އަސާސީ އަޅުގަނޑުމެންނަށް ހޯދައިދިން އެންމެ ބޮޑު ކާމިޔާބީއަކީ. ދެން މިހާރު ކުރީގެ އެ ޑިމޮކްރަސީގެ ވަރަށް ގިނަ ކަންކަން މިހާރު މި ޖެންޒީ ޕޮޕިއުލޭޝަންގެ ޒުވާނުންނަށް އެ ތި ދެންނެވި ވާހަކަތައް އަނދަގޮނޑީގެ ވާހަކައާ އެއްޗިހި ރައީސް މައުމޫންގެ އަނިޔާވެރިކަމުގެ ވާހަކައާ މި އެއްވެސް ވަރަކަށް ވަރަށް ބޮޑަށް ނޭނގޭ ކަން. މި ފަހަރު އެކްސްގައި ފެނޭ ބައެއް ޒުވާން ކުދިން ބުނާތަ ރައީސް މައުމޫންގެ ވެރިކަން ވަރަށް ވެސް ރަނގަޅޭ، މާ ރަނގަޅޭ. މީގެން ވީ އެއްވެސް ކަމެއް އަހަރުމެންނަކަށް ނެތޭ މި ގާނޫނު އަސާސީއަށް މި ހުރިހާ އެއްޗެއް. ދެން ރާއްޖޭގެ މި އަނެއް ވޯޓިން ޕޮޕިއުލޭޝަންގެ އަޅުގަނޑު އެކެއް އަޅުގަނޑު ނުދެކެން މި ޖެނެރޭޝަނަށް ބައިވަރު ޖެނެރޭޝަން ދޭތެރޭގަ އެހާ ބޮޑު ފަރަގެއް އުޅޭ ކަމަކަށް. އަޅުގަނޑުގެ ޖެނެރޭޝަން އެކްސް. އަޅުގަނޑު އެންމެ ރަނގަޅަށް ދަންނަނީ އަޅުގަނޑު. އަލްފާ ޖެންޒީ. އޯކޭ، ވަޓެވަރ. ޖެނެރޭޝަން އަލްފާއާ މި ހުރިހާ. އަޅުގަނޑުގެ ޕްލޭލިސްޓް އަޅުގަނޑު ދެ ދަރިން ގެންގުޅޭ. ކޮބާތޯ ރައީސްގެ އެންމެ ފޭވަރިޓް؟ ބައިވަރު މިއުޒިކް އެބަހުރި އިނގޭތޯ ހިންދީ. މި ކިޝޯރު ވެސް އެމީހުން އަޑުއަހާ. ލަތާ ވެސް އެމީހުން އަޑުއަހާ. އެއީ އަޅުގަނޑު އަބަދު މި ލަވަތައް އަޑުއަހާ. އަދި ހަމަ އެމީހުންގެ ލަވަތައް ވެސް އަޅުގަނޑު ވެސް އަޑުއަހާ. އަދި އެމީހުން އާ އެއްޗެއް ގަނެފިއްޔާ އަޅުގަނޑަށް ފޮނުވާނެ. ކޮންމެހެނެއް ހަދާ ވެސް އަޅުގަނޑު ލައްވާ އަޑު އައްސާފަ މީ ކިހިނެއްތޯ ބަލާފަ. އެމީހުން ބަލާ ފިލްމެއް ވެސް އަޅުގަނޑު ބަލާ، އަޅުގަނޑު ބަލާ ފިލްމެއް ވެއްޖެ އެމީހުން ވެސް ބަލާ، އަޅުގަނޑު ކިޔާ ފޮތެއް ވެއްޖެ އެމީހުން ކިޔާ. ދެން އަޅުގަނޑަށް އެހާ ބޮޑު ފަރަގެއް މި ޖެނެރޭޝަންތަކުގެ ތެރޭގަ އަސްލު ނުފެނޭ އަޅުގަނޑަކަށް. އިނގޭތޯ؟ ރިލޭޓް ވެސް ކުރެވޭ. އެއީ އަޅުގަނޑުމެންގެ ދަރިންތާ. އަނެއް ޖެނެރޭޝަނަކީ ތީ. އެމަ އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ރިލޭޓް ނުކުރަންޏާ ޕޭރެންޓިން ބޮޑު މައްސަލައެއް އެބައުޅޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ދެ ދަރިން އެއީ އެ ކުދިންގެ މަންމަ ލައިލާގެ ވަރަށް ބޮޑު، ވަރަށް ބޮޑު މަސައްކަތާ އެކީގަ އިރާދަކުރެއްވިއްޔާ މިހާރު ކުއްޖެއް ދެން މި ޑްރަގަށް ނުގޮސް، މާޔޫސްކަމެއްގެ ތެރެއަށް ނުގޮސް، ކުއްޖަކު ބޮޑުކުރުމަކީ ބޮޑު ކަމެއް އިނގޭތޯ، އެ ބޮޑު އެފަޓެއް އެއީ. މިހާރު މި ޖެނެރޭޝަން ކުދިން ހޯދާސް ބޭނުން ނުވަނީ. އަޅުގަނޑުގެ އިނދޭ. އާދެ، އިނދޭ މައްސަލަ އިނދޭ އަޅުގަނޑުގެ އެއްދަރިއަކު އެބަ ހުރޭ ހަމަ އަޅުގަނޑު ދޮރީގަ އެއްގޮތަކަށް އެކަން ދެން އެމީހުން އެބަ ބުނޭ ކީއްކުރަން ހެއްޔޭ މި ދުނިޔެއަށް މީހަކު އިތުރަށް ގެންނަން ވީ މިހިރީއޭ ވަމުންދާ ގޮތް. އަނެއްކާ ދެން ބުނަންތޯ އެކަމް އަޅުގަނޑުގެ ނަސޭހަތެއް. ތިހެން އުޅުއްވާފަ 40ން ނައްޓާލީމަ ހިތަށް އަރާނެ އެ ކުއްޖެއް ބޭނުންވެއްޖެ. އެ ކުޑަކޮށް ހިތަށް އަރާ. ދެން އެ ގަޑީ އޭނަ ހުންނަ ވަރަށް ލަސްވެފަ. މީ ފުލް ދަރިއެއް ބޮޑުކުރުމަކީ އާދައިގެ ކަމެއް ނޫން އިނގޭތޯ އެއީކީ. އެއީކީ އާދައިގެ ކަމެއް. އެ ޒިންމާއާ މެދުގަ ދެން ހަމަ އެކަމް އިނގޭތޯ އެ ވަރަށް އުފާވެރި ކަމެއް. އެއީ ވަރަށް އުފާވެރި ކަމެއް. އަސްލު އެއަށްވުރެ ވަކި އުފަލެއް ނޯންނާނެ ދަރިފުޅު ގޮވައިގެން އުޅޭ އުޅުން. ދެން ފަހުން އަނެއްކާ އެކުދިން ބޮޑެތިވެގެން އައިސް ކިޔަވާ ނިމި މި ހުރިހާ ކަމެއް ވީމަ، ދެން އެ ލިބޭ މިނިވަންކަން ވެސް އެއީ ހަމަ ވަރަށް، ވަރަށް ބޮޑު އެއްޗެއް. ދެން ރައީސް އެއްކަ މިހާރު މި އާބާދީ އަނެއްގެ ވާހަކަ ދައްކާއިރު މިހާރު މި ޓްރެންޑް މިހިރީ ވަރަށް ބޮޑަށް މި އޯލްޑް އޭޖް ޕޮޕިއުލޭޝަނަކާ ދިމާއަށް ރާއްޖެ. އެހެންވީމަ ކޮބާ ރައީސްގެ ވިސްނުންފުޅަކީ މިސާލަކަށް އެކަން ރަނގަޅު ކުރަން؟ ދެން ޕޮޕިއުލޭޝަން ގްރޯތަށް އެ ދެތިން ކަމެއް. ދަރިން ހޯދަންތޯ؟ ދެތިން ކަމެއް. ޕޮޕިއުލޭޝަން ގްރޯތް، އޮޓޮމައިޒޭޝަން. ފުރަތަމަ އިނގެން ހިނގާ އަހަރުމެންނަކީ ކުޑަ ގައުމެއްކަން. އެހެން މައިގްރޭޝަން މީސްކޮޅު މަދު ގައުމެއްކަން. އިނގޭތޯ؟ ދެން އެހެންވީމަ އެގޮތަށް ހުރިހާ ސިސްޓަމެއް ރާވަން އަޅުގަނޑުމެން ރޭވޭތޯ ބެލުން. މަދު މީހުން މިހާރު މިސާލަކަށް އިނގޭތޯ ކެޔޮނިލެއް ޖަހަން ވަޅެއް ކޮންނަން 400 ރުފިޔާ ދޭ މި އުދަލިން މީހަކު ލައްވާ ކޮނުވައިފިއްޔާ. އަޅުގަނޑު އެކަންތަކު ދެފިކަ ސައުތް ކޮރިއާއިން ހަމަ އަތުގަ އަޅުވާލާ ފާޑެއްގެ ރޮބޯޓިކް އާމެއް. ރަށެއްގަ އިންނަ އަންހެނަކަށް އޭނަ އަތުގަ އޭތި އަޅުވާލައިފިއްޔާ އޭނަ އެ ދުއްވާ އިނގޭ ހަމަ މުޅި ދުވަހުން ގާތްގަނޑަކަށް ހައެއްކަ ނިރު ޖަހާލާނެ ކެޔޮ. ދެން އަދި ހަމަ ރައީސް އިނގޭތޯ އަޅުގަނޑު މިހާރު އަޅުގަނޑު މި އާންމުކޮށް އަޅުގަނޑަށް ވެސް އަސްލު އަޅުގަނޑުގެ ހަޔާތުގަ ރައީސް މި ކުރޭ މަސައްކަތް ފެންނަން ފެށި ތަންކޮޅެއް ފަހުން ފޮތްތައް ކީމަ އަޅުގަނޑު އޭރު ވަރަށް ކުޑަވާނެ. ދެން ހިތަށް އަރާ ދެން އަޅުގަނޑު އޭރުގަ އަބަދު ހިތަށް އަރާ މި އެމްޑީޕީގެ ހުރޭ އޭރުގަ ވެސް މި ސެޓު ސިޔާސަތުތަކެއް. މިސާލަކަށް ހައުސިން، އިމިގްރޭޝަން، ދެން އަޅުގަނޑު މި ބޭރުގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސަތުތަކާ މި އެއްޗިހި ބަލާއިރުގަ، ރިޕަބްލިކަން ޕާޓީގެ އެމެރިކާ ހުރޭ ސެޓު ސިޔާސަތުތައް އިމިގްރޭޝަނާ މި އެކި ކަންކަމުގަ. އަދި ލެފްޓް ރައިޓް ވިންގް އަދި އެ ސެންޓަ ލެފްޓާ މި ހުރިހާ ސިޔާސަތުތަކެއް. އެމްޑީޕީގަ މިހާރު އެ ސިޔާސަތުތަކެއް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑު އެކަހަލަ ކްލެރިޓީ އަންނަން ޖެހޭ. އޮންނަން ޖެހޭ. އޯކޭ، ލޯ ޓެކްސް. ދެން ސަބްސިޑީސް ޓާގެޓް ކުރުން. އެކަމް ސޯޝަލް ޕްރޮޓެކްޝަން ކަރަވަރުވުން. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ ވިޔަފާރިވެރިންނަށް ރަނގަޅަށް ސިޔާސަތުތައް ހިންގީމަކަން ރާއްޖެ ކުރިއަށް ދަނީ. އޭގެންކަން ޓެކްސްގެ އާމްދަނީއެއް މި ލިބެނީ. ދެން އަޅުގަނޑުމެންނަކީ ސަރުކާރުން ހުރިހާ ވިޔަފާރިއެއް ކުރަން ނިންމާ ޕާޓީއެއް ނޫން. ދެން ހިޔަނި ކެބިނެޓް ވެސް އެއީ ޝެޑޯ ކެބިނެޓް ވެސް އެއީ އަޅުގަނޑުމެންގެ ކަމެއް. ދެން މިހާރު އަޅުގަނޑުމެން ކުރީގެ ޕާޓީގެ ރައީސްގެ ޝެޑޯ ކެބިނެޓް އޮންނާނެ. މިހާރު އަވަހަށް ހޯދަންވީ އަޅުގަނޑު އަޅުގަނޑުމެންގެ ޕްރެޒިޑެންޝަލް ކެންޑިޑޭޓެއް ހޯދާފަ، އޭނަގެ ޝެޑޯ ކެބިނެޓެއް އަންނަން ޖެހޭނެ. ޝެޑޯ ކެބިނެޓެއް ބޭނުން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަ މިސާލަކަށް ރާއްޖޭ އެންމެ ބޮޑަށް މައްސަލަ، އިޤްތިޞާދީ މައްސަލަ، ހާއްސަކޮށް ޑެޓުގެ މައްސަލަ، މި ދަރަނީގެ މައްސަލަ ވަރަށް ބޮޑުކޮށް މިހިރީ ހަމަ ރަށް ލެވެލްއަށް ވުރެސް މައްޗަށް، މާ ބޮޑަށް މަތި. އެހެންވީމަ ކޮބާބާއޭ އެމްޑީޕީން އެކަމުގަ ގެންގުޅޭނެ ސިޔާސަތަކީ؟ What's your philosophy? ޑެޓް ރީސްޓްރަކްޗަރ ކުރަން ޖެހޭ. އަޅުގަނޑު ފިލޯސޮފީއަކީ އަޅުގަނޑަށް ބައިވަރު މީހުން ލާރިތަކެއް ދިނީ. ދެން އެ ދިން މީހާ ވެސް އެބަ އިނގޭތާ ދޭއިރުގަ ވެސް ބަލާލަން ޖެހޭކަން. އަޅުގަނޑުގެ ސޮވަރިން މީހާ ދޭއިރުވެސް ކާމިޔާބު. ބަލަން ކާން ވެސް ޖެހޭ. ދޭ މީހާ ދޭން ވެސް ޖެހޭނީ ބަލަން. އަޅުގަނޑުގެ ސޮވަރިނިޓީ ގަބޫލު ކޮށްގެން، ދިވެހިރާއްޖޭގެ ސޮވަރިނިޓީ ގަބޫލު ކޮށްގެން މީހަކު ދިވެހިރާއްޖެއަށް ލާރި ދިނީ. އިނގޭތޯ؟ އެހެންވީމަ ޑެޓް ރީސްޓްރަކްޗަރ ކުރުމަކީ ދިވެހިރާއްޖޭގެ ސޮވަރިންގެ ފަރާތުން، އެއީ ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނަކުން މި ބުނަނީ، ޕްރިންސިޕަލް އެމައުންޓްގެ ހެއާކަޓެއް ބޭނުމޭ. ކަނޑައަޅަނީ. މިހާރު މިއޮތީ އެ ކަޔަށް ދޭން އޮތް، ނުދެވޭނެ އެވަރެއް. މިވަރު ކަނޑައަޅަނީ. މިހިރީ އެ ކަޔަށް ދެމު އިންޓްރެސްޓް ރޭޓް. ނުވެ ދެކޭ އެކަމެއް. މިވަރު އިންޓްރެސްޓް ރޭޓް. އަދި ގްރޭސް ޕީރިއަޑެއް އަހަރު ބޭނުމޭ. މީ އެއްގޮތަކީ take it or leave it. މީ އެކަމަށް އެހާ ފަސޭހަ ކަމެއް ނޫން. ނޫން، އަޅުގަނޑު ޑިފޯލްޓަކަށް ނުދޭ. އޭރުން އެ އަންޑަސްޓުޑް ޑިފޯލްޓަކަށް އެދި. އަޅުގަނޑު މި މަސައްކަތް ކޮށް ނިންމާފިން ހަމަ ގާތްގަނޑަކަށް އެއްކާރި ބާބަޑޮސްގަ. އެއީ 250,000 މީހުންގެ ޤައުމު. ބާބަޑޮސް ރީތިކޮށް ޑެޓް ރީސްޓްރަކްޗަރ ކޮށްގެން އެއޮތީ. ސީޝެލްސް ހަމަ ރީތިކޮށް ޑެޓް ރީސްޓްރަކްޗަރ ކޮށްގެން އެދިޔައީ. އަޅުގަނޑު ރައީސް ސޯލިހާ މިދިޔަ ދައުރުގަ ވެސް ޖެހުނު އެންމެ ބޮޑު މައްސަލައަކީ މި ދަރަނީގެ މައްސަލަ. އަސްލު ޒާތީ މައްސަލައެއް ނޫން. ދެން ރައީސް ސޯލިހަށް ފެނިވަޑައިގަތީ، އެ ސިޔާސީ ގޮތުން ދައްކާ ބައެއް ކަމަށް. މި ދެން މިސާލަކަށް އަޅުގަނޑު މިހެން މި މާލީ ދާއިރާގެ ބޭފުޅުންނާ ވާހަކަ ދައްކާއިރު ވެސް ވިދާޅުވޭ. މިސާލަކަށް އެ ގޮތަށް ރީސްޓްރަކްޗަރިންނާ ހަމަޔަށް ގޮސް މަޝްވަރާ ފަށާ ހިސާބުން ބުނާނެ މި ދެން ރާއްޖެ މިއޮތީ ޑިފޯލްޓް ވާ ހިސާބުގެ. ދެން މިސާލަކަށް ތި ސީއައިއެފްއެސް. ބަލަ، މިހާރު ވެސް ނެތޭ ކެޕިޓަލް މާކެޓަކަށް އަޅުގަނޑުމެންނަކަށް އެކްސެސްއެއް. ދެން ޑިފޯލްޓް ވީމަސް އެކްސެސްއެއް ގެއްލޭނީ. ޑިފޯލްޓް ވެފަ އަޅުގަނޑުމެން އެ އަލުން އަނބުރާ އެކުލަވާލި ޕްރިންސިޕަލްސްގަ ކަންކަން ކުރަމުން ގެންދިޔައިމަ އަޅުގަނޑުމެންނަށް ކޮންފިޑެންސް ލިބޭނެ، ރޭޓިންގްސް ރަނގަޅުވާނެ. ދެން މިސާލަކަށް ހަމަ މަޝްރޫއުތައް ވެސް ހިންގަން ޖެހޭ ސިޔާސީ ގޮތުން ތާއީދު ހޯދަން. އެހެންވެއްޖެ އެކަންތައް ވެސް ކޮންމެސް ލެވެލްއަކަށް ހުއްޓަން ޖެހޭނެ. ހުއްޓޭ. ކޮބާބާ އެމްޑީޕީ ސިޔާސަތަކަށް ވާނީ؟ އަޅުގަނޑަށް ހީވަނީ މިދިޔަ ގާތްގަނޑަކަށް ސުނާމީގެ ފަހުން އިނގޭތޯ؟ ރާއްޖޭގެ އިންފްރާސްޓްރަކްޗަރ އިތުރު ކުރެވިއްޖެ އޭގެ ކުރީގެ 2000 އަހަރު ނުވާ ވަރަށް މިދިޔަ 30އަކަށް އަހަރު ތެރޭ. އެ ޕްރޮގްރާމް މާ ބޮޑު ނޫން. އާދެ. ދެން އިންފްރާސްޓްރަކްޗަރގެ ބޮޑު އެއްޗަކީ މިސާލަކަށް މަގެއް އެޅީ. އިނގޭތޯ؟ މަގެއް އެޅީމާ އެ މަގަށް ހުޅުވޭ ދޮރު، ގެއެއްގެ ދޮރު. އެ ގޭގެ އާމްދަނީ އިތުރު ވޭތަ އެ މަގު އެޅީމަ؟ އެ ގޭގެ އާމްދަނީ އިތުރު ވެގެން އޭނަ ޓެކްސް އިތުރަށް ދައްކައިގެން ނޫންތޯ މި މަގަށް ލާރި އަނބުރާ ދެއްކޭނީ؟ އަޅުގަނޑު އެބަ ދެކެން މިސާލަކަށް އައްޑޫ އެޅިދީދި މަގުގަ މިހާރު ފިހާރައެއް އެބަ އާދެ. މަގު އެޅީމަ ބޮޑު ފިހާރައެއް އެބަ. ދެން އެންމެ ރީތި މިސާލެއް އަޅުގަނޑަށް މިހާރު މި ފެންނަނީ ކުޑަހުވަދޫއިން. ވަރަށް ބޮޑަށް ކުރިއަރައިގެން އެމީހުން އެބަދޭ. އެކަމް އިންފްރާސްޓްރަކްޗަރަކުން ރިޓާނެއް ލިބެން އެބަ ނަގާ 7 އަހަރާ 10 އަހަރާ ދޭތެރޭ. އެހެންވީމަ ލޯނު ރީޕޭމަންޓް ޕީރިއަޑް އެއީ އެއަށްވުރެ ކުޑަ އެއްޗަކަށް ވަންޏަކާ މިކަމެއް ނުވާނެ. އެހެންވީމަ ގްރޭސް ޕީރިއަޑް، ލޯނެއްގެ ގްރޭސް ޕީރިއަޑް ގުޅެން ޖެހޭނެ އެ އިންފްރާސްޓްރަކްޗަރުން އުފެއްދި އެސެޓުން ރިޓާނެއް ލިބެން ފެށުމާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމާޒު ވަރަށް ބޮޑަށް ބަހައްޓަން ޖެހޭނީ އެސެޓުން ރިޓާނެއް ހޯދުން. ލޯނެއް ނަގައިގެން މި އުފައްދަނީ ހަރު މުދަލެއް. އެ ހަރު މުދަލުން އަޅުގަނޑުމެންނަށް ފައިދާއެއް ހޯދަން ޖެހޭނެ، އެ ލޯނު ދައްކާނެ. އެހެން ނުވެގެން ދާތީވެ މި ކަންބޮޑުވެގެން މި ދަނީ. ދެން ރައީސް މިކަހަލަ ވާހަކަ ވަރަށް ދިގުކޮށް އަޅުގަނޑަށް ދެއްކޭނެ. އެކަމު ދެން ޓައިމެއް އިންނާނެތާ. އެހެންވެ ނިންމާލުމުގެ ގޮތުން އެހެންވީމަ އެމްޑީޕީއާ ދޭތެރޭގަ ވަރަށް ކުރުކޮށް ރައީސްގެ ވިޝަން. މި ސަރަހައްދުގަ އޮތް އެންމެ ބޮޑު، އެންމެ ވަރުގަދަ މުއައްސަސާއަކީ އެމްޑީޕީ. މި ސަރަހައްދުގަ ވެސް އޮތް. އިނގޭތަ؟ ބަލަ، ބީޖޭޕީ ނޯ، ކޮންގްރެސް، ބީޖޭޕީ އެއް ދުވަހުގެ ޕާޓީއެއް. ކޮންގްރެސް ޕާޓީ. އަޅުގަނޑުމެން ހަގު ބައެއް އެއީ. ކޮންގްރެސް ޕާޓީ ހަތް ގޮތަށް ބައިވެއްޖެ. ކޮންގްރެސް އައި، ކޮންގްރެސް ޖޭ މި ގޮސް ކިޔާ. ޔޫއެންޕީން އެއްބައި ކެނޑިގެން ގޮސް އެސްޕީޖޭ މި ސަރަތް ޕާޓީ، މި ޕްރޭމަދާސަ ޕާޓީ. އިނގޭތޯ؟ އަޅުގަނޑު ދިޔައިމަވެސް އެމްޑީޕީ ހަލާކެއް ނުވިޔޭ. އެ ވަރުގަދަވީ. ވަރުގަދައީ. އަޅުގަނޑުމެންނަށް އުފެއްދުނު އެތި އެ ވަރުގަދައީ. މުއައްސަސާއަކަށް ވާތީ. ދެން އަޅުގަނޑު މި ހިތަށް އަރާ އެއްޗަކީ، ދެން އަޅުގަނޑު އެމްޑީޕީ ޗެއާޕާސަނަކަށް އަންނަވެގެން މިއުޅެނީ އެކެ ގަނޑުގަ ރޮނގުދަމާނެ ގޮތް ނޭނގި ހޯދާކަށެއް ނޫން، ހަވާސާ ޖަހާނެ ގޮތް ހޯދާކަށް ނޫން، ވަކިލާރި ގުނާކަށް ވެސް ނޫން. މި އެމްޑީޕީއަކީ އިންސްޓިޓިއުޝަނެއް. އެ އިންސްޓިޓިއުޝަނަކީ ބަދަލު ގެންނަން އޮތް ވެހިކަލްއެއް. އެ ރާއްޖެއަށް ވެސް އެ ބަދަލު ގެނެވޭނެ. އަދި އަޅުގަނޑުގެ ނަޒަރުގަ ކުދި ގައުމުތަކުގެ ނަމޫނާއަކަށް އަޅުގަނޑުމެންނަށް ވެވޭ. ވޭ މިހާރު ވެސް. އިނގޭތޯ؟ އެމްޑީޕީގެ ރައީސް މިހާރު މިސާލަކަށް ޑިސަނަޔަކަ މި ސިލޯން ރައީސާ އަޅުގަނޑުމެންގެ ރައީސް އެ ބައްދަލު ކުރަނީ. ސިލޯން ރައީސަށް އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީ. އޭނައަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ ދޫނި ޕާޓީ. އިނގޭތޯ؟ އޭނައަކަށް ނޭނގޭ. ތިލަފަށް އެނގޭނެ ދެއްތޯ؟ އާދެ. އޭނަ ހަމަ އޭނަ ހީވެސް ކުރައްވާނީ، ބޭފުޅާ ހީވެސް ކުރައްވާނީ ކޮންމެސް ގޮތަކަށް އެމްޑީޕީއާ ގުޅުން ހުރި މީހެކޭ މި ބޭފުޅާއަކީ ވެސް. ދެން ކޮންމެސް އެއިޑެއް އައިސް އޮންނާނެ ކޮންމެސް އެއްޗިތަކެއް ކިޔާ. އެކަމް ދެން އެހެން ކިޔާ އެއްޗެއް އަންޑަސްޓޭންޑް ނުވާނެ ނޫންތޯ މާ ފަސޭހަކަށް. އޭނަ އިނގޭނީ އަޅުގަނޑުމެން ނޫންތޯ؟ އިނގޭނީ އެމްޑީޕީ ނޫންތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީ މި ސަރަހައްދަށް ވެސް އެހީތެރިވެދޭނެ. ވަރަށް ޝުކުރިއްޔާ ޝަރީފް. އެހެންވީމަ، ކާމިޔާބު ކެމްޕޭނަކަށް އަޅުގަނޑުމެން އެދެން. ވައްސަލާމް އަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.